สิ่งที่เฮาจำเป็นที่ได้ใช้นั่นแหละ บทปฏิสังขาโย พิจารณาอาหาร บิณฑบาต พิจารณาผ้า พิจารณาที่อยู่ รุ่นพี่ก็สอนเรา แนะเอา เอาตัวใดก่อน แนะเอา บ่ให้เล่น บ่ให้คลุกคลีกัน ให้ท่องจำบทสวดมนต์ พวกปฏิสังขาโย บิณฑบาตแน่ ผ้าแน่ ที่อยู่อาศัยแน่ ยารักษาโรคแน่ นี่ของสำคัญจำเป็นเนาะ ในหมู่สงฆ์ หมู่สามเณรพร้อม นี่แหละ พวกมันใหญ่ขึ้นมาแน่ก็อ่านหนังสือพระไตรปิฎก อ่านพระไตรปิฎกจบในฉบับเดียวนั่น สอบตรีโทเอกได้เลย บ่หาได้อิหยังมาก เฮาอ่านไว้ก็สอบ ได้ความรู้ตัวเองพร้อม หลายๆ อย่างอยู่ในหั่นแหละ อ่านแค่ฉบับเดียวนี่ มันก็รวมทั้งเบิดอยู่แล้ว สอบตรีก็ได้ สอบโทก็ได้ สอบเอกก็ได้ มันจบพระไตรปิฎกแล้ว ภิกษุสงฆ์สามเณรทั้งเบิดนั่นแหละ ถ้าเฮาอ่านไปแล้ว เฮาบ่ไปโรงเรียนก็ได้ดอก เฮาไปลงชื่อสอบเอาโลด บ่ได้ไปโรงเรียน แต่สอบทำไอ้สอบไปไอ้พวกนี้ สอบทั้งตรีโทเอก แต่เฮาก็เรียนของเฮาอยู่แล้วนะ แบบนี้นั่น ผู้ใดสิบวชเรียนต่อ ม.1 ถึง 6 ถึงปริญญาก็ได้ ได้ทั้งนั้น อยู่ในวัดนี่ แล้วก็อีกอย่างอีกหลาย ผู้สิต่อ ม.4 ผู้สิต่อ ม.1 ก็แล้วแต่ ได้ทั้งนั้น ส่วนที่สำคัญจำเป็นสำหรับหมู่สงฆ์เฮาคือ สวดมนต์ทำวัตร หรือท่องจำต่างๆ ที่เป็นเครื่องใช้ของหมู่พระเนี่ย หมู่เณรก็ว่าคือกันเด้ เณรก็พิจารณาคือกันเด้ ไปอธิษฐานใส่เพิ่นได้ผ้าก็ดี เนี่ย บอกข้อวัตรกันเอา แล้วก็ที่มันเป็นหลักๆ เนี่ย ก็คือการทำสมาธิ ยืนสมาธิ เดินสมาธิ นั่งสมาธิ นอนสมาธิ นี่แหละ ส่วนอุบายที่เขาถามมาว่ามีอุบายอิหยังในการภาวนาให้ได้ผลเฉียบพลันว่าซั่น หรือว่าให้รู้คำว่าปัจจุบันให้เร็วที่สุด บ่มีอุบาย คำว่าอุบายที่เฮาคิดหา คิดหาว่าอยากให้มันได้ผลเร็วๆ นั่นเป็นตัณหา เป็นอุปาทาน เป็นอิหยังที่หลอกให้เฮาส่งจิตออกนอกเด้อ แค่บ่คิดหาอุบาย นั่นก็เป็นปัจจุบันแล้ว คือบ่ไปคิดหาอุปกรณ์มาเสริม บ่ไปคิดหาอุบายว่าต้องคิดแบบใด ต้องทำแบบใด มั่นคงอยู่ในแค่ลมหายใจ จุดอุณาโลม คือเอาอาการปีติมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน อย่าหนีจากหลักใหญ่มันเลยคือลมหายใจ ถ้าผู้ใดมีสติเนี่ย สติก็คือจิตแล้ว ก็จิตในจิตบ่แฮงแล้ว สติก็เลยควบคุมบ่ให้มันคิดไปทางใหม่ อยู่ในลมหายใจ เนี่ย เรียกว่ากายเวทนาจิต จิตเวทนากาย นี่มันอยู่แล้วเด้นี่ แค่ว่ามีลม นึกถึงลมหายใจนี่ นึกกับจิตบ่แฮงแล้ว นึกกับจิตถึงแล้ว บ่ให้มันคิดไปทางใหม่ ก็เลยเอิ้นเป็นจิตในจิต หรือสติกำกับจิต ประคองไว้ ให้อยู่ในความรู้สึก ผู้อยู่กับลมก็อยู่กับลมไปเลย ผู้อยู่กับอุณาโลมก็อยู่กับอุณาโลมไปเลย อย่าไปหาคิดอุบายใหม่ อุบายใหม่ล้วนแล้วแต่เป็นการส่งความคิดออกไปค้นหาวิธีสิให้เจ้าของบรรลุเร็ว นั่นเป็นกิเลสอันละเอียดแยบคาย เป็นอยากซ้อนอยากเด้ จักบ่ เมื่ออยากซ้อนอยากเข้าไปแล้ว มันเลยเฮ็ดให้ความละเอียดของกิเลสตัวนั้น เฮาเลยสิมองบ่เห็นว่าอย่างนั้นอย่างนี้ เลยเกิด คือแค่ว่าข้ามนิวรณ์ เรียกว่าอยากซ้อนอยากนั่นแหละ กามฉันทะนี่ มันมีความพอใจในความสิสงบ มันมีความพอใจในความสิอยากเป็นแบบนี้แบบนี้เลย กามฉันทะแห่งสมาธินะ จั่งซั้นแหละ เลยสงสัยว่ามีอุบายหยังบ่ นี่วิจิกิจฉา มีอุบายนั่นนี่บ่ที่ว่าให้เฉียบพลันให้เร็ว หรือว่าให้เฮาระลึกรู้อยู่ในปัจจุบัน ก การคิดออกนั่นแหละคือการหนีออกไปหาอดีตและอนาคต บ่แม่นปัจจุบัน การบ่คิดออกจากลมหรืออุณาโลม จุดใดจุดหนึ่งอันเป็นฐานที่ตั้งแห่งจิตแห่งเฮานั่นน่ะ นั่นคือปัจจุบัน สำหรับผู้ถามนั่นพร้อมเด้อ บ่ได้ไปหาอุบายหยังอีก ลมหายใจหนึ่ง ความรู้สึกในกายหนึ่ง นี่ ลมหายใจ ความรู้สึกในกาย ก็เป็นเวทนาในเวทนาอันเป็นอุเบกขา เวทนาบ่แฮงแล้ว จิตในจิต ก็แค่ว่าควบคุมบ่ให้มันออกจากลมมั่ง ปีติที่เฮาเอาไว้อุณาโลมมั่ง นั่นแหละ กายเวทนาจิตเวทนากาย เมื่อมันตั้งมั่นดีแล้ว มันจั่งเห็นดอก ต่างๆ นานาอันเกิดจากภาวนา อันเกิดจากจิตสงบ อันเกิดจากจิตตั้งมั่น เรียกว่าสมาธิ ความรู้อันใดก็ช่าง บ่ว่าสิเป็นแสงสี ขาวเหลืองแดง วูบวูบวาบวาบ บ่ต้องไปสนใจนำเข้ามาคิด หาเหตุผลต้นปลายกับมัน แค่เห็นอยู่ซื่อๆ หรือนิมิตต่างๆ อันเกิดเป็นภาพ สวรรค์ นรก ผี เปรต หรือบุคคลที่ฮู้และบ่ฮู้ก็ซ่าง แม้กระทั่งเป็นนิมิตของพระสงฆ์องค์เจ้า หรือพระพุทธเจ้าก็ซ่าง อย่าน้อมนำเข้ามาคิดนึกปรุงแต่งใดๆ ทั้งสิ้น นั่นแหละ นิมิตใดๆ ก็ช่าง แม้นเฮา เมื่อมันหายไปแล้ว ก็จะนำไปคิดขึ้นมาเด้ นั่นเป็นอดีตแล้ว เห็นบ่ นั่นแหละ มันสิถูกหลอก หลอกให้ไปแช่อยู่อย่างนั้น ให้ไปค้าง ให้ไปค้าง เลยเป็นละสัญญาบ่เป็นก็แม่น ละอดีตสัญญาบ่เป็นก็แม่น อย่าเอามันมาตกค้างนะ นิมิตแสง นิมิตสี นิมิตเสียง เสียง ล้วนแล้วแต่เป็นอุปสรรคทั้งนั้น ถ้าเราคิด ถ้าไม่นำเข้ามาคิด ไม่เป็นอุปสรรค แล้วก็เป็นปัจจุบันพร้อม นั่นแหละ เสียงสวดมนต์บางทีมันดังมาจากฟากฟ้า สูง เสียงม่วน ดังจากเทิงฟ้าก็มี ดังแว่วๆ มาทางไกล เหมือนกับว่ามาจากภูเขาลูกนั้นก็มี เสียงตีฆ้อง เสียงตีกลอง เสียงเล่นระนาด เสียงเล่นซอ เสียงต่างๆ สารพัด นี่คือเสียงอันม่วน อันพึงปรารถนา แต่ว่าถ้าเฮามีเสียงอันพึงปรารถนาแล้ว โอ้ อยากฟังอีก นี่ เสียงอันไม่พึงปรารถนาก็จะเกิดขึ้นเหมือนกัน นั่นแหละ บ่ว่าสิเป็น เฮาไปใส่ชื่อสมมุติมัน หรือว่าเฮาไปให้ความหมายมันว่าเสียงดี เสียงร้าย ที่จริงสักแต่ว่าเสียงนี่ไม่ดีไม่ร้ายเด้ นี่ สักแต่ว่าเสียง มันบ่มีดีบ่มีร้าย จะไปใส่ความหมายให้มัน นั่นแหละ จึงบอกว่าอย่าส่งจิตออกนอก อย่าไปคิดนำ นิมิตทางตา ทางหู ทางจมูก ทางลิ้น และทางกาย ทางกายนี่ส่วนมากก็แค่ว่าอาการปีติแทรกซ้อน เมื่อจิตตั้งมั่นแล้ว ปีติต่างๆ เกิดขึ้นมาคือเก่า แทรกซ้อน บ่ต้องไปคิดถึงมันว่ามันหยัง เวลาเฮาจิต ให้วางฐานแห่งจิต คือคำความรู้สึกอยู่หน้าผากเฮานี่พอ สำหรับผู้อยู่หน้าผากก็อยู่เด้อ สำหรับผู้อยู่บนหัวก็อยู่ไป สำหรับผู้อยู่ท่ามกลางอกก็อยู่ไป สำหรับผู้อยู่ในลมหายใจเลย อยู่ในโพรงจมูกก็อยู่ไปแค่นั้น บางทีก็ขนลุกแทรกซ้อน อย่าไปคิดว่าขนลุกแทรกซ้อนคือหยัง ก็ปีติคือเก่า ขุททกาปีตินี่มันซ้อนกันขึ้นมา บางทีมันก็โยกแทรกซ้อนนะ เป็นผรณาปีติ โยกร่างกาย โยกนิ่มๆ ลึกๆ โยกหน้า โยกหลัง โยกซ้าย โยกขวา นี่ก็แทรกซ้อน บางทีโอกกันติกาปีติ แทรกซ้อนโดยแสงสว่างต่างๆ หลายสีพร้อม แล้วแต่มันสิเป็นแบบใด เหมือนไฟออกอยู่ในโพรงหู อยู่ในหูดังนี่ก็เป็น บ่แม่นเป็นไฟลุกบึ้มๆ เด้ เป็นเหมือนหลอดนีออนนิ่มนวลขาวๆ เป็นแท่ง เป็นรูดังว่าแท่งน้ำ เป็นหยังก็แล้วแต่ อย่าคิดแทรกซ้อน ให้เฮารู้ซื่อๆ เข้าใจบ่คำว่าอย่าคิดแทรกซ้อนพร้อม เพราะพวกนี้มันก็มีของมันเองเป็นปกติ นิมิตต่างๆ ก็แทรกซ้อนเข้ามา แต่อย่าคิดแทรกซ้อนนะ ถ้าไปคิดแทรกซ้อนเข้ามานั่นน่ะ แสดงว่าบ่ตั้งมั่นแล้ว บ่เห็นอนิจจัง บ่เห็นอนัตตาแล้ว มันจะไปดึงเข้ามาหาเหตุหาผลหาความหมาย แต่ว่าล่ะ มันบ่อยู่กับหม่องเด้ อันต่างๆ ที่เฮาไปคิดมันเลยอยู่กับหม่อง มันเลยรั้งเฮาไว้เอง เลยบ่รู้จักคำว่าสติปัจจุบัน หรือปัจจุบันนขณะ เลยบ่รู้ตัวนี้ แหละ มีความละเอียดอยู่ ที่เขาถามมาก็ดี แสงสีนั้นสีนี้คืออะไร บ่ต้องไปให้ความหมายว่าคืออะไร ร้ายหรือดี บ่ต้องไปให้ความหมายว่าร้ายหรือดี อย่าไปให้ความหมาย จะไปคิดออก ยิ่งเรื่องอันประเภทฝันนี่จะมาถามเถาะ ฝันเห็นพญานาคห้าหัว เกี่ยวข้องอะไรกับหนู เป็นยังไง อยู่ซั่น จะคิดเข้ามาหยัง ภาษาฝัน มึงฝันมาแต่เกิดจนเฒ่าเดี๋ยวนี้ มึงก็ยังฝันอยู่ มึงสิเอามาหยัง ตั้งแต่ตาเฮาเห็นคนเดี๋ยวนี้ สดๆ เดี๋ยวนี้ เฮาก็ยังว่ามันบ่มีอยู่ สิภาษาหยังก็ฝัน มีเกี่ยวข้องอะไร บุญสัมพันธ์ไหม มีแต่บาปสัมพันธ์นั่นติ สมมุติสิไปสัมพันธ์กับงู อย่าเกิดเป็นงู อ๋อ เนาะ แหละ อย่าไปคิดเข้ามา นอนหลับฝัน มันก็ฝันซุมื้อ กูสิมาถามหยังกับกูซุมื้อ มีหนังสือทำนายฝันอยู่ ไปหาอ่านเอา บ่สนใจแนวหมู่นี้อยู่แล้ว ยังว่าบ่รู้จักบ่ คำว่าปัจจุบันขณะ ปานนั้นเว้าเรื่องภาวนา กูวันสิไปนิพพานเดี๋ยวนี้ หนูไม่เอาอะไรแล้ว โอ้ย อีห่าเอ้ย ฝันพญานาคซื่อๆ ก็สิเอามาถาม ว่าบ่เอาอีหยังแล้ว สิไปนิพพานอย่างเดียว เขาเรียกว่าไปดูดวง เซา อย่ามาเล่น ไปเล่นนำเด็กน้อย และตอบให้แล้ว ประเภทหลับฝัน เจ้าสิฝันเห็นพระพุทธเจ้าก็ซ่าง เขาบ่ให้สนใจเลย ขนาดตาเฮาเห็นอยู่ นั่งโคโมอยู่เดี๋ยวนี้ เห็นอยู่เดี๋ยวนี้ เฮาก็ยังบ่ได้สนใจ สินำเข้าไปนึก เฮาบ่ได้เห็นแบบว่านอนหลับเด้ ย่างไปเฮาก็เห็นเด้ แต่ว่าเฮาบ่คิดแทรกซ้อน เข้าใจบ่นี่ ย่างไปตามถนนหนทาง เข้าตามป่าตามดงนี่ พุทธเจ้ายืนเถลออยู่ เฮาก็บ่ได้คิดแทรกซ้อนว่าสิเฮ็ดหยังเด้ รู้เฉยๆ เด้นี่ นั่นแหล้ว ฮู้ซื่อๆ บ่ได้ให้ความหมายหยังเลย อันนี้บ่แม่นนั่งหลับตาเด้ ย่างเลาะเล่นไปทั่วทีปนี่แหละ แล้วย่างควบคุมใด ควบคุมความคิดเจ้าของเอง แล้วบ่ให้มันออกในกาย ก็รู้สึกแค่ในกายซื่อๆ นั่นแหละ จึงอย่าไปคิดหาอุบายอย่างนั้น อุบายอย่างนี้ การหาอุบายนั่นแหละ คือการถูกหลอก เข้าใจบ่ล่ะ มันหลอกให้เฮาสับสนแทรกซ้อน นั่นแหละ ลมอย่างเดียวสำหรับผู้ฝึกใหม่ก็ดี ผู้เป็นแล้วเข้าใจดีแล้ว อยู่ในฐานแห่งความรู้สึกโต รู้อิหยังก็บ่สู้รู้สึกโตดอกนะ มันสิส่ำใดเดี๋ยวนี้ รู้สึกโตนี่ เฮาเอาตัวนี้มาเป็นจุดรู้ เป็นความรู้สึกโตเฮา หน้าผากนี่ บางคนอยู่หัวโลด บางคนอยู่ท่ามกลางอก มันอยู่โลด มันบ่อยู่กับหม่องดอก แต่มันอยู่ในโตให้มันได้ หมายถึงรู้สึกโตในกายเฮา นั่นแหละ บ่ต้องไปคิดหาอุบายหยังเด้อ การคิดหาอุบายเป็นการส่งจิตออกนอก เป็นถูกหลอก อยากซ้อนอยาก ตัณหาซ้อนตัณหาเด้อ มันอยากแฮงโพดบ่ไปเด้ เหมือนกับหลวงปู่เจ้าเพิ่นว่า อยากไปนิพพานไปไม่ได้ เพราะมันอยาก นี่ไง ต้องซื่อ ต้องเฉยๆ นั่นแหละ ทำความรู้สึกอยู่ในกายก็พอแล้วเด้อ เอาละ พอ นักภาวนา ถ้าว่าตัวเองมาปฏิบัติธรรม วางความผูกพันเกี่ยวข้องจากทางบ้านมาแล้ว บางคนมาสร้างความเกี่ยวข้องและผูกพันกันใหม่ในวัด อย่าลืมเด้ ว่าเจ้าของถิ่มจากทางบ้านมาได้แล้ว ถิ่มจากบ้าน ถิ่มจากญาติพี่น้องทางอื่นมาได้แล้ว แต่ว่ามาสร้างความผูกพัน มาสร้างความอาลัยขึ้นใหม่ก็มี การทำความสนิทสนมกัน การคลุกคลีกันเป็นเหตุแห่งความผูกพัน เป็นเหตุแห่งสายใย คือความคิดแล้วก็เป็นห่วง นี่แหละที่เฮาเว้าอยู่เรื่อยๆ เกี่ยวข้องแต่ไม่ผูกพัน มันมีความละเอียดลึกซึ้งอยู่ในอันเจ้าของเองนั่นแหละ ผู้ใดสิรู้จักตัวเองได้ ผู้ใดสิสังเกตตัวเอง คนภาวนาเขาบ่คลุกคลีดอก บ่คลุกคลี แล้วก็บ่แล่นพุ้นแล่นพี้ไปหาเว้านำผู้นั้นผู้นี้ปานใดดอก นอกจากว่าจำเป็นข้องคานิดหน่อย บ่ได้คลุกคลีเด้อ นักภาวนา ที่เฮาเห็นมาน่ะ คลุกคลี หาสมัครพรรคพวก เนี่ย เริ่มทำความผูกพันเกี่ยวข้องกันใหม่ ปานนั้นว่ามาภาวนา ต้องรู้จักสภาพและภาวะ ภาวนา ภาวะนี่แปลว่าภพ ภพต้องเกิดจากความรู้สึก ความรู้สึกของเฮาในความพอใจกับบ่พอใจนั่นเอง นั่นแหละ คำว่านาหมายถึงว่าจิตใจ นาคือนะ นะโม คือใจของตัวเอง จึงเรียกว่าภาวนา เขาให้มาเบิ่งจิตเบิ่งใจเจ้าของเอง ว่าสิสร้างค ความเกี่ยวข้องผูกพันเพิ่มบ่ นี่นะ ว่าเจ้าของสละบ้านมาแล้ว สละบ้านมา สละตำแหน่งยศถาบรรดาศักดิ์ สละหลายๆ อย่างมาแล้ว อย่าลืมว่า อย่ามาเริ่มสร้างใหม่อยู่ในหม่องปฏิบัติเจ้าของเองเด้ บาดนี้ นั่นแหละ เฝ้าสังเกตดีๆ ฉะนั้นคนภาวนาจริงๆ เขาจึงสังเกตความคิดเจ้าของเอง สังเกตความรู้สึกเจ้าของเอง บ่ได้ไปสังเกตความรู้สึกนึกคิดของผู้อื่น แต่ว่าทุกอย่างมันก็เริ่มต้น เดี๋ยวทำความมาผูกพัน ไปคุยกันเรื่องนั้นเรื่องนี้ แล้วก็หาความเห็น หาความเห็น เวลาแสดงความคิดเห็นขึ้นมาปุ๊บ ในเรื่องใดเรื่องหนึ่ง แล้วก็สิหาคนมาสนับสนุนในความคิดเห็นของเจ้าของเอง นี่เราเรียกว่าทิฏฐุปาทาน เพราะว่าสิจากการได้ยินได้ฟังได้รู้ได้เห็นในหลายๆ เรื่อง การได้ยินได้ฟังธรรมะจากองค์นั้น อาจารย์นี้ สำนักนั้นสำนักนี้ หรือเรียนจากไตรปิฎก กะซ่าง หรือว่านี่ การได้รู้ได้เห็นจากสิ่งแวดล้อมรอบข้าง คือบุคคลที่มา คือพวกเฮาเข้ามาปฏิบัตินำกันเนี่ย บัดนี้เกิดความคิดออกไปข้างนอก คือไปคิดตำหนิ หรือตัดสินผิดถูกกับบุคคลผู้นั้นผู้นี้ปั๊บ สิเกิดความสรุปด้วยความเห็นของตัวเอง จึงเอาความเห็นของตัวเองเป็นใหญ่ เนี่ย สีลัพพตุปาทาน คำว่าสีลัพพตุปาทานหมายถึง อยากแสดงความคิดเห็นจากการได้ยินได้ฟัง จากการเห็นได้คลุกคลีพูดคุย แล้วก็รวบรวม บ่ว่าสิเป็นเรื่องการได้ยินได้ฟังธรรมะ บ่ว่าสิเป็นเรื่องการคบค้ากัน เนี่ย คือพวกเฮาคลุกคลีกันในโรงครัว อยู่นำกัน ถ้าอยู่นำกันแล้วปั๊บเนี่ย สิเอาสิ่งที่เห็นที่ได้ยินได้ฟังมา แล้วมาสิสรุป เมื่อสรุปแล้วก็ย่อมเอาความคิดเห็นของเจ้าของเป็นใหญ่ เรียกว่าทิฏฐุปาทาน ย่อมเกิดจากการได้ยินได้ฟังได้รู้ได้เห็นได้สัมผัสได้กระทบกันเรื่องนั้นเรื่องนี้ ได้กระทบกัน ทีนี้ถ้าเกิดความบ่พอใจหรือพอใจก็ตาม มันสิแล่นเข้าไปหาบุคคลผู้ใดผู้หนึ่ง เพื่อหาคนมาสนับสนุนความเห็นตัวเอง จึงเรียกว่าทิฏฐุปาทาน เอาความเห็นตัวเองเป็นใหญ่ ความเห็นตัวเองเป็นใหญ่นี่ก็ย่อมเกิดจากความพอใจ คือกามุปาทาน กามุปาทานนั่นมันบ่ได้แปลว่าต้องเป็นเรื่องทางเพศ เรื่องผัวเรื่องเมียเด้ ความพอใจเนี่ย ความพอใจและไม่พอใจเด้ กามุปาทาน อารมณ์ความรู้สึกที่พอใจจากรูปร่างลักษณะท่าทาง บุคคลผู้นี้แสดงลักษณะท่าทางบ่ดีเนาะ นี่แหละกามุปาทานอันหนึ่ง เข้าใจบ่ล่ะ บุคคลนี้เสียงเว้ากระแทกแดกดันเนาะ นี่เรียกว่ากามุปาทานอีกอันหนึ่งคือกัน ความพอใจย่อมเกิดจากความบ่พอใจ ความบ่พอใจก็ย่อมเกิดจากความพอใจ นี่แหละ เรียกว่าทิฏฐุปาทาน กามุปาทาน สีลัพพตุปาทาน จากความได้อยู่ ได้รู้ ได้เห็น ได้ยิน ได้ฟัง ได้คลุกคลีกัน แล้วก็อัตตวาทุปาทาน อัตตะนี่โตตนเต็มๆ เลย ความรู้สึกนั่นแหละเรียกว่าโตตนเต็มๆ วาทุ วาจา กล่าวคำ ปาทานจากสิ่งที่เคยได้ยึดมั่นถือมั่นนี่แหละ จึงเรียกว่าอัตตวาทุปาทาน ฉะนั้นถ้าว่าแต่ละคนแต่ละคนสละบ้านสละเรือนสละคนเกี่ยวข้องที่เคยมีมาก่อนแล้ว บัดนี้สิมาสร้างความผูกพันใหม่ ระวังดีๆ ตัวนี้ สร้างความผูกพันใหม่ ต่างคนต่างสละมา เข้าใจบ่ล่ะ ผู้นั้นมาจากจังหวัดนั่นจังหวัดนี่ มาเห็นกันแล้วเกิดความพอใจและบ่พอใจสิ่งใดสิ่งหนึ่ง หันเข้าคุยกัน สร้างความผูกพันกันใหม่เด้ นะ เฮาจึงเน้นอยู่ตลอด เกี่ยวข้องแต่ไม่ผูกพันต่างหาก จั่งว่า คือพระพุทธเจ้านี่ เราไม่ได้ทำความคุ้นชินกับบุคคลผู้ใดผู้หนึ่งเป็นพิเศษ ถึงแม้ว่าจะเกี่ยวข้อง แต่เราไม่เคยผูกพันกับใคร จื่อไว้โลดเด้อ มันเป็นคือคุ้น มันเป็นคือคุ้นชิน มันเป็นคือว่าให้ความพิเศษกับบุคคลผู้ใดผู้หนึ่ง ที่จริงบ่มีเด้ บ่มีบุคคลผู้ใดผู้หนึ่งพิเศษ ถึงแม้ว่าจะเกี่ยวข้อง แต่เราไม่ผูกพัน คำว่าผูกพันน่ะ มีความหวังว่าเขาจะเป็นเช่นนั้น เขาจะเป็นเช่นนี้เด้ มีความหวังว่าเขาต้องเฮ็ดจั่งซั้น เขาต้องเฮ็ดแบบนี้ ผู้นี้ต้องเฮ็ดแบบนั้น มีความหวังว่าแม้กระทั่งว่าเขาจะบรรลุตามที่เราสั่งสอนหรือไม่ บ่มี มีแต่ตถา อักขาตาโร ตถาคตาเท่านั้น เราเป็นแต่เพียงผู้แนะนำบอกทางเท่านั้น นี่ จั่งว่าเฮา แต่ว่าก็นำหลักต่างๆ ที่ออกมาแสดงให้ทุกคนเข้าใจเจ้าของเอง บ่แม่นมาเข้าใจคนแสดง บ่แม่นมาเข้าใจผู้อื่นพร้อม บ่แม่นเอาความรู้ความเห็นตัวนี้ไปข่มเหงผู้อื่น หรือยกตนอ้างว่าเจ้าของเป็นผู้รู้กว่า แบบนั้น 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 แต่ว่าบ่เบิ่งภวะ หมายถึงภพอันเกิดจากความรู้สึกของตัวเอง ภพนี่บ่แม่นว่าตายแล้วจั่งไปเด้ นี่แหละมันเป็นภพนี่อยู่นำเฮาเลย ในความรู้สึกของเฮาเลย แล้วคนภาวนาจริงๆ มันเบิ่งบ่ได้ยากดอก เขาเจ้า ถ้าทำงานก็ทำงานอยู่เจ้าของ บ่ค่อยเว้าจุกๆ จิกๆ เด้ ทำงานนี่เขาก็ประกอบกิจการงาน ความรู้สึกนึกคิดของเขาก็อยู่ในงานนั่นเอง ตั้งจิตตรงดำรงสติให้มั่นอยู่ต่องาน เนี่ย เวลาทำงานก็ดี นั่นแหละ ประกอบการงานแบบนี้ บ่จะค่อยเว้าเรื่องนั้นเรื่องนี้แยกแยะ ทางโลกๆ มันบ่เข้าใจเจ้าของดอก แต่ว่าไปทำงานเว้าพื้นผู้นั้นเว้าพื้นผู้นี้นี่แหม แต่มาทางธรรมแล้วมันบ่เว้าพื้นไผเด้ ถ้ายังเว้าพื้นอยู่ก็โลกๆ นั่นแหละ เว้าพื้นนินทา กล่าวตู่ใส่ร้าย หรือแสดงความคิดเห็น และหาคนแสดงความคิดเห็นว่าตรงกับตัวเองคิดไหม เนี่ย แล้วเกิดกลายเป็นสองฝักสองฝ่ายเด้ นั่นแหละ ยิ่งประเภทมาภาวนาแล้ว อย่าลืมนะ คำว่าสังฆเภทนี่บ่แม่นว่าสิไปยุให้แต่พระแตกกันเด้ จะเข้าใจว่าคำว่าพระนี่จะต้องโกนหัวห่มผ้าเหลืองเด้ ภิกษุสงฆ์ซื่อๆ เด้นี่ ภิกษุหรือสมมุติสงฆ์เด้ พระอีหลีนั่นน่ะ อยู่ที่โสดาบันขึ้นไป บ่ได้ว่า บ่ได้เกี่ยวกันกับบวชหรือบ่บวช คนทำสังฆเภทบ่รู้โตเยอะแยะเด้ เฮ็ดให้คนอื่นแตกแยก โดยการ นั่นคือความเห็นแก่ตัวของเจ้าของเอง เวลาบ่พอใจผู้นั้นผู้นี้ ไปส่อ ไปฟ้อง ไปส่อผู้นั้นผู้นี้ เพื่อให้เขามาเข้าข้างตัวเอง ถ้าบุคคลผู้นั้นเกิดความเห็นผิดปั๊บ เรียบร้อย หมายถึงว่าเข้าใจว่าเป็นคือเจ้าของส่อ เป็นคือเจ้าของไปฟ้องนะ นั่นแหละเรียกว่าสังฆเภท บ่มีทางว่ามึงสิไปสวรรค์ได้ บ่มีทางเลย มีแต่อบายนรกอย่างเดียว นั่นแหละ อย่าเข้าใจว่าตัวเองเก่ง ไผก็ดี อย่าเข้าใจว่ากูรู้หลาย อย่าเข้าใจว่ากูคิดถูก กูทำถูกนะ แล้วก็ไปหาคนมาเข้าข้างเจ้าของ นั่นแหละ แล้วนักภาวนาผู้นั้นอีหลีนั่นน่ะ ถ้าว่าเที่ยงแท้ตรงจริงน่ะ มันบ่หวั่นไหวเด้ แล้วมันก็บ่คล้อยตามไป แม้เศษเสี้ยวหนึ่งมันก็บ่มีเด้ มันสิคล้อย ที่จริงล่ะ ถ้ามันมีเหตุการณ์ลักษณะนี้ บุคคลผู้นั้นที่ตั้งมั่นในธรรมบ่หวั่นไหวนั่น พูดประสานสมานมิตรให้ลง ให้ลงใจซะ ให้เบิ่งเจ้าของซะ แบบนี้นะ บ่แม่นว่าเข้าข้างเด้ บ่แม่นว่าเข้าข้าง นี่แหละคนบ่ทันหลาย ละบ้านละเรือนมาได้แล้ว ที่ว่าถิ่มบ้าน สละบ้าน สละเรือน สละสมบัติ นั่นนั่นนี่นี่ แต่ว่าบ่สละอารมณ์ เห็นบ่ นี่มันบ่ธรรมดาเด้ มันต้องจ่ออยู่ในเจ้าของจริงๆ เด้ นักภาวนา เป็นหยังคือว่าตะวันนักภาวนา ภาวนา แปลภาวนา แปลแล้วแปลอีกเด้ ภวะนี่แปลว่าภพ นานี่แปลว่าจิตใจของเฮาเอง ความรู้สึกนึกคิดของเฮาเองน่ะ ที่ผ่านมานี่ แต่ว่าเฮาสิรักษาจิตของตัวของให้มันนิ่งได้บ่ เพื่อบ่ให้เกิดภพ การรักษาจิตคือการรักษาความคิดนี่แหละ บ่ให้มันแล่นไปกับเขวไปเรื่องนั้นเรื่องนี้นะ เขวไปเรื่องนั้นเรื่องนี้ ถ้าเขวไปแล้วย่อมมีอารมณ์ อารมณ์นั่นแหละภพ จึงเรียกว่าภาวนา ภวะนี่แปลว่าภพเด้อ นาคือใจ นะนี่คือนะโมคือใจของเจ้าของเองเนี่ย เปลี่ยนแปลงปุ๊บปั๊บปุ๊บปั๊บน่ะ จึงเรียกว่าภาวนา เฮ็ดจั่งใด เพิ่นจะบอกว่าให้เฮามารักษาใจมั่ง รักษาจิตมั่ง ให้อยู่ในตัวเอง บ่ซั้นบ่เห็นนะ และบ่มีผู้ใดมาทำความคุ้นเคย หรือว่าให้ความสนิทสนม ไว้ใจเป็นพิเศษกับบุคคลผู้ใดผู้หนึ่ง บ่มี อย่าคิดว่าเฮาสิคุ้นเคยกับไผ หลายๆ คนสิมาอ้างว่า แม่นแล้ว เพิ่นคุ้นเคยกับอาจารย์ มีหยังมีหยังก็ไปฟ้องแต่อาจารย์ เพิ่นเชื่อเจ้าของเด้ บ่ได้เชื่อว่าอาจารย์ผู้สอนมันรู้เอาเองได้อยู่บ่ ถ้าบ่แน่เขาบ่สอนได้ดอก เข้าใจบ่ล่ะ บัดนี้ไปเชื่อผู้อื่นเด้ บ่ได้ หนึ่ง บ่เชื่อเจ้าของพร้อม นั่นแหละคือความหาสมัครพรรคพวก หรือทำให้เกิดสังฆเภท แต่แตกแยกแล้วก็แก้บ่ได้เด้ แม้เจ้าสิคิดได้ก็ซ่าง คำขอโทษ คำขอขมาทั้งหลายนี่ ขอขมาแล้วหายบ่ ที่ยกตัวอย่างให้ฟัง สำนึกได้หายบ่ บ่มีหายเด้อ อย่าลืม เทวทัตสำนึกได้ สิไปกราบขอขมาพระพุทธเจ้า นั่นแหละ เห็นบ่ล่ะ มันเป็นธรรมดาบ่ อนันตริยกรรม มันหายเป็นอยู่บ่ สิสำนึกได้แล้วนี่ เขาหามไปอยู่ 2-3 มื้อพุ้นล่ะ สิว่าสิฮอดพระพุทธเจ้า หายอยู่บ่บาดนี้ ขนาดสำนึกได้ด้วยตัวเองแล้ว สิไปกราบเพิ่นแล้ว มันก็ยังได้รับโทษเนี่ย แผ่นดินสูบซ้ำจั่งซี้ล่ะ แม้ภิกษุองค์หนึ่ง พระสารีบุตร เพิ่นสิเดินทางจาริกเที่ยวออกไปนั่นแหละ เพิ่นก็กราบพระพุทธเจ้าแล้ว แล้วก็ทักทายกับภิกษุผู้เป็นน้องๆ เพิ่นน่ะ ทักทายผู้นั้นผู้นั้นผู้นั้นไปเรื่อยๆ ภิกษุอีกผู้หนึ่งนั่นน่ะ อยู่ท้ายหมู่พอดี จ่อไว้เด้ คิดไว้ มาฮอดกูนี่ ต้องทักทายกู เพิ่นสิจ่อไว้แล้วเพิ่นดีใจ บัดนี้มันสายแล้ว เพิ่นสิฟ้าว จักว่าล่ะ สายแล้วเว้ยนะ สิทักทายทั้งเบิดนี่คือสิบ่เบิดหั้นนะ เพิ่นก็เลยหัน อยู่ข้างๆ กันกับภิกษุผู้จ่ออยู่นี่แหละ ผู้ว่าอยากยกตนเป็นคนสำคัญว่าพระสารีบุตรนี่จะต้องมาทักเพิ่น จักว่าล่ะ บัดนี้เพิ่นเลยหมุนไป ผ้าสังฆาฏิเลยไปฟาดถืกหน้าหน่อยๆ นิดนึงดอก เกิดความโกรธแค้นขึ้นอย่างรุนแรงเลย แถมซ้ำพระสารีบุตรก็บ่ทักพร้อม ก็เลยกล่าวขึ้นในที่ชุมชนเลย พระสารีบุตรย่างไปแล้ว เริ่มย่างไปแล้ว กำลังหันหน้ามาสิทำการกราบพระศาสดา แล้วภิกษุนี่กล่าวขึ้นที่ชุมชนเลย พระสารีบุตรเป็นคนมีความโกรธ เป็นคนมีทิ่มแทงหยังก็ว่าไป เป็นคนมีความลำเอียง เป็นคนมีนั่นมีนี่ก็ว่าไปนั่นแหละ พระพุทธเจ้าขนาดเพิ่นว่า เพิ่นมีความกรุณาอย่างมาก เพื่ออยากให้ภิกษุผู้นี้นั้นวางความโกรธ วางความอาฆาตจากพระสารีบุตร เพิ่นเลยเอิ้น สารีบุตร เธออย่าเพิ่งไป กลับมานี่ก่อนนั่นนะ กลับมานี่ พระสารีบุตรก็ มีอิหยังพระเจ้าข้า ก็คุยกันละบัดนี้ ภิกษุองค์นั้นหาว่าเธอนั่นจงใจเอาผ้าตีหน้าเธอแม่นบ่ เพิ่นบ่รู้เลยเด้ว่าผ้านั้นมันไปอวย ไปถืกหน้าเพิ่นนั่นนะ แบบว่า เกล้ากระผมบ่รู้เลย เนี่ย มันบ่ธรรมดาเด้ บ่ว่าได้เฮ็ดจั่งนี้ ใส่ภิกษุองค์ใด ภิกษุองค์นั้น เธอกลับเข้ามานี่ พระสารีบุตรว่า ผมบ่ได้รู้เลยว่าผม คือว่าเจตนามันมีอยู่บ่ มันบ่มี แล้วก็บ่รู้เลย บ่ได้ตั้งใจเลยแหม เพราะว่ามันสายแล้ว คือว่าสิทักทายทั้งเบิดก็คือสิบ่ครบ ก็เลยเอี้ยวตัวออกไป ผ้าสังฆามันก็เลยไปฟาดหน้าซื่อๆ ฟาดก็สิแฮงปานใด ภาษาผ้าเนาะ แต่คนผู้นี้มันจ่อ ฮู้จักบ่ มันจ่อจับผิด หรือมันจ่ออยากให้ผู้อื่นมาย้องมันอยู่แล้วจั่งซี้นะ นั่นแหละ ทีนี้คนนั้นก็เกิดความร้อนไหม้ในตัวเอง นั่น เห็นบ่ เกิดความร้อนไหม้ในตัวเองเด้ ภิกษุผู้กล่าวตู่พระสารีบุตรนั่นน่ะ พระสารีบุตรบ่แม่นธรรมดาเด้ นั่งยองๆ ลง พนมมือขึ้น ท่านเจ้าข้า ถ้าข้าพเจ้าได้ทำให้พวกท่านเกิดความเสียใจ หรือว่ามีความเจ็บปวดสิ่งใดสิ่งหนึ่งเกิดขึ้น ข้าพเจ้าขอขมาท่าน มันบ่ธรรมดาเด้ นั่นแหละ บัดนี้ผู้นี้มีโทษบ่ มีคือเก่า หังบ่แม่นสังฆเภท หังบ่แม่นอนันตริยกรรม แต่ว่ามีความเศร้าหมองและไหม้อยู่ในหัวใจตลอด ตลอดเด้ ขนาดนั้นเด้ บ่ธรรมดาเด้ สิภาษาหยังกับคำว่าสังฆเภท สังฆเภทคือเฮ็ดให้คนทั้งหลายแตกแยก คนหมู่มาก สงเคราะห์ แปลว่าหมู่มาก รวมกันเข้า เว้าเป็นภาษารวมแล้วเอิ้นว่าสังฆะ สงเคราะห์นั่นแหละ สงเคราะห์คน สงเคราะห์คนหมู่มาก บัดนี้คนในคนหมู่มากที่เขาอยู่กันดีปกติแล้ว แล่นไปฟ้องพุ้นฟ้องพี้ อันนั้นอันนี้ นั่นล่ะเอิ้นว่าสังฆเภท บ่มีทางว่าสิได้ไปฮอดสวรรค์ ก็ยังบ่ไปบ่ได้ นั่นสิคิดได้เดี๋ยวนี้ก็ซ่าง คิดและเศร้าหมองไปตลอดกาล จนตาย บ่ธรรมดา ถ้าว่าอยากให้บาปกรรมเพิ่มขึ้น มีแต่เฝ้าเพียรทำความดีเท่านั้น อย่าให้มันเพิ่มขึ้นจากสิ่งที่มันมีอยู่เท่านั้นเด้ บ่ธรรมดาเด้อ เรื่องนี้ละเอียดอ่อนคือหยังนี่เด้ หมายถึงว่าพวกเฮานั่นเตือนอยู่ตลอดเด้อ ให้มาเบิ่งเจ้าของ พวกเจ้ามาหยัง ถาม พวกเจ้ามาหยังนี่ นี่ถามตลอดเด้ มาภาวนา มาภาวนาบ่ นั่นแหละ คำพูดหน้ากับคำพูดหลังให้มันตรงกันเด้อ ในระหว่างเราท่ามกลางการอยู่นี่ มาปุ๊บนี่ มาภาวนา มีความศรัทธาในคำสอนอาจารย์ ถูกตรงกับจริตผมนะ ผมมาภาวนา แต่ว่ามาแล้วมันบ่แม่นนี่พี่ แล่นพุ้นแล่นพี้ หาตั้งแต่อ้างตัวว่าตัวเองเก่ง ว่าตัวเองรู้ ว่าตัวเองนั่นนั่นนี่นี่ แล้วก็ไปคอยตำหนิผู้นั้นตำหนิผู้นี้ ใส่คำเว้าก้าวร้าวนะ เป็นธรรมดาเด้ นั่นแหละ คำพูดหน้ากับคำพูดหลังไม่ตรงกัน ในขณะที่อยู่ ละเอียดอยู่เด้อ แต่ละคน แต่ละคนเด้อ ว่าซั่นสิว่าให้รักษาความคิดของเจ้าของบ่ บ่ให้มันแล่นออกไปบ่ จิตธรรมดาแล้วมันเป็นอยู่กลางๆ ของมันดอก ความคิดนั่นน่ะคือกระแส กระแสแห่งจิต เมื่อกระแสแห่งจิตคือความคิดปรุงแต่งไปปุ๊บ เกิดอารมณ์พอใจหรือไม่พอใจ ภพเกิดแบบนั้นเด้อ รัดสั้นง่ายๆ แต่ละคนน่ะ อยู่ในลมหายใจตัวเองเถอะนะ บ่ได้เรียกท่า บ่ต้องไปเดินจงกรมให้ผู้ใดเห็นดอก เฮานั่งคกมกอยู่อันนอกซานกุฏิเฮานั่นก็ได้ นั่งท่าใดก็ได้ แหละ หลายคนนี่มา บ่เห็นว่าปฏิบัติหยังเลย มาเฝ้าตำหนิ แสดงว่าอยู่นี่บ่มีผู้ใดปฏิบัตินะ แล้วมันมีมามากแล้วเด้ บ่แม่นแต่ผู้ใดผู้หนึ่งนั่นดอก มันมีมาหลายแล้ว เฮ้ย บ่เห็นว่าสิเฮ็ดหยังเลยซะ มึงก็ไปหม่องมันเฮ็ดซั่นตั่ว มาหยังหม่องนี้ เห็นบ่ล่ะ ไปเบิ่งหม่องเขาเฮ็ดนั่น ก็ไปตั่ว นั่นแหละ ของเฮานี่เน้นหลักจิต บ่ได้เน้นลักษณะท่าทาง บ่ได้เน้นว่าเจ้าต้องเดินจงกรมเท่านั้นชั่วโมง เท่านี้ชั่วโมง เจ้าต้องนั่งสมาธิท่านั้นท่านี้ชั่วโมงเด้ เจ้าต้องยืนแบบนี้ เจ้าต้องเฮ็ดแบบนี้ บ่แม่นเด้ เฮานี่เน้นลมหายใจ สติกับลมหายใจคืออันเดียวกันนะ เนี่ย สิเอาคำพระพุทธเจ้ามาเว้า คนสิแปลถืกบ่ แปลเป็นบ่เด้อ เวลาพวกเฮาไปอยู่เรือนว่าง หรือภูเขา ตั้งกายตรงดำรงสติให้มั่น นี่เป็นหลักการ ตั้งกายตรงดำรงสติให้มั่น เป็นผู้มีสติ รู้อยู่ หายใจเข้ายาวก็รู้ หายใจออกยาวก็รู้ นี่คือสติ เข้าใจบ่ล่ะ ถ้าเวลาใดที่เฮาอยู่แค่ในลมหายใจเนี่ย มันสิไปเกิดหยังได้เดี๋ยวนี้ เพราะว่าความคิดมันบ่แล่นไปหาผู้นั้นผู้นี้ บ่ได้แปลว่าความคิดไปเด้ แปลว่านี่ อยู่ในลมหายใจนี่แหละ นี่แหละสติก็เลย ในขณะที่เฮาอยู่ในลมหายใจ ภพมันเกิดบ่ได้ ภพมันเกิดได้เพราะว่า คิดไปหาผู้นั้นปั๊บ นั่นภพมันเกิดได้บ่ ปรุงแต่งเรื่องนั้นเรื่องนี้ปั๊บ เกิดอารมณ์ความรู้สึก นั่นแหละภพมันเป็นจั่งซั้น มันเลย มันบ่ได้เอิ้นว่าสติเด้ อันตัวนั้น พี่ สติคือลมหายใจเข้า ลมหายใจออก จักบ่ ภพมันเกิดในระหว่างเฮาคิดไปนี่ ธรรมดาบ่ คิดไปหาบุคคล สัตว์ สิ่งของ ปรุงแต่งเรื่องราวนี่ เป็นธรรมดาบ่ นั่นแหละ ถ้าเฮาอยู่ในแค่ลมล่ะ ดับล่ะ บ่เกิด คำว่าดับนี่มันก็บ่ได้มีความเร่าร้อน บ่มีความกังวล คำว่าดับในขณะนั้นมันว่าง ซึ่งมันเป็นหลายๆ เศษเสี้ยววินาทีที่เฮาบ่เข้าใจมัน เพราะว่าเฮาคิดหาเอาแต่มรรคแต่ผลมัน ส่วนมากคนคิดเอาผลมันเลยจั่งซี้ครับ ถ้าว่ามาปฏิบัติก็ดี ผลแห่งหูทิพย์ ผลแห่งตาทิพย์ ผลแห่งว่าโสดา สกิทาคา จากการได้ยินได้ฟังมาแล้วเอามาเทียบแล้วคุยกัน เว้ากัน ในขณะนั้นมันบ่มีความคิดซะเลยเด้อ ในขณะที่อยู่ในลมหายใจนั่นน่ะ คิดอย่างอื่นบ่มีนะ ให้สังเกตตัวเอง ผู้ใดอยู่ในลมหายใจได้น่ะ อยู่ในลมหายใจได้ จึงเรียกว่าสตินี่ รู้ลมหายใจเข้านี่แหม ยาวก็รู้ว่ายาวนี่ ออกยาวก็รู้ว่ายาวนี่แหม สติรู้ลมหายใจเข้า สั้นก็รู้ว่าสั้น ยาวก็รู้ว่ายาวนี่แหม บ่ซั่นสิว่าเน้นอยู่นี่บ่ เน้นอยู่ลมบ่ ลมบ่มีรูปร่างตัวตน บ่แม่นบุคคล สัตว์ สิ่งของ ลมนั่นน่ะ มันบ่มีหม่องคิดถึง มันบ่มีภาพจำในตา มันบ่มีเสียงจำในหู มันบ่มีวิญญาณ เข้าใจบ่ล่ะ วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกายนี่ วิญญาณใจก็บ่มี เพราะว่าลมนี่มันบ่มีรูปร่างตัวตน กระทบสัมผัสรู้สึกมันบ่มีอันความพอใจและบ่พอใจ มันเกิดบ่ได้ นี่แหละจั่งว่าเน้นเอาอยู่แค่นี้เถอะนา เฮ็ดอยู่ในลมนี่แหละ อันอื่นๆ นั่นอย่าไปสนมันเถาะ จั่งว่าถ้าเฮาฝึกอยู่ในลมหายใจของเฮาได้ ย่างไปมันก็เฮ็ดได้เด้ คนบ่ฝึกมันสิเฮ็ดได้จั่งใด มีแต่ว่า อู้ เป็นไปบ่ได้นะ เป็นไปบ่ได้แล้วมึง ก็ผู้บ่ฝึกมันสิเป็นไปได้จั่งใด นั่นแหละ ย่างไปมันก็เฮ็ดได้ ย่างอยู่กับลมหายใจ ย่างไป เหลียวเบิ่งนั่น เหลียวเบิ่งนี่ หันเบิ่งต้นไม้ หันเบิ่งหมูหมากาไก่ เบิ่งคน เบิ่งนั่น เบิ่งนี่ แต่ว่าสติอยู่กับลมหายใจนี่แหม สติอยู่กับลมหายใจนี่น่ะ ผู้ใดเฮ็ดได้นั่นล่ะ มันจึงบอกว่าว่าง ว่างทั้งๆ ที่มีอยู่นี่แหม มันบ่ธรรมดา ว่างจากอารมณ์แล้วเด้นั่นน่ะ บ่แม่นว่างจากสิ่งที่มีแบบเห็นตาเห็นเด้ อันนั้นมันมีอยู่ แต่ว่ามันว่างจากอารมณ์ ความรู้สึก เฮาบ่คิด โอ้ย แม่นหยังเขาเฮ็ดหยังกันนอนี่มา เห็นคนกำลังคุยกันยุ่งย่างยุ่งย่างอยู่นั่นน่ะ ความบ่ว่างว่า หึ เขาเฮ็ดหยังกันวะ นี่นะ นี่แหละคือบ่ว่าง ฟังดีๆ เด้อ เห็นเขาคุยกันยุ่งย่างยุ่งย่างอยู่พุ้น เหลียวไป หึ เขาเฮ็ดหยังกันวะ นี่บ่ว่าง จิตมันไปปรุงแต่งนำเขาแล้ว มันอยากไปรู้อยากเห็นนำเขาแล้ว อันว่างเด้ เห็นเขาเฮ็ดอิหยังกะซ่าง ตาก็เห็นรูป หูก็ได้ยินเสียง เสียงซงซางซงซาง แต่ว่าสติรู้อยู่กับลมหายใจเข้าออก ไม่มีความคิด จักบ่ บ่คิดไปหาผู้นั้น แล้วคำว่าว่าง ว่างแบบนี้เด้อ ว่างจากสิ่งที่มีอยู่ นั่นแหละ มันมาจบอยู่หม่องนี้เลยทั้งเบิดนั่นแหละ มันสิเอิ้นนิพพานก็เอิ้นตั๊ว มันสิเอิ้นจั่งใดก็เอิ้นไปตั๊ว ภาษาซื่อมันซื่อๆ จั่งซั้น นี่แหละทุกคนต้องให้ ถ้าอยากพ้นจริงๆ นั่นน่ะ เดินทางสู่จุดหมายนี้ จุดหมายหยัง จุดหมายสติ ที่เพิ่นว่าสติ สติอยู่นี่ มันบ่เข้าใจกัน คิดถึงอันนั้นก็เอิ้นว่าสติ คิดถึงอันนี้ก็เอิ้นว่าสติเนาะ เรียกว่าสติลมนี่ล่ะ ตั้งกายตรงดำรงสติให้มั่น แล้วก็เน้นอีกได้ว่านี่ เป็นผู้มีสติ รู้อยู่ หายใจเข้ายาวก็รู้ว่ายาวนี่แหม หายใจออกยาวก็รู้ว่ายาวนี่ เล่นอยู่กับลมหนึ่งเด้ เล่นอยู่กับลมนี่ มันสิเกิดอิหยังขึ้นบัดนี้ เพิ่นก็เลยว่า กาย เมื่อเฮาอยู่ในกาย ในกายของเฮาแล้ว มันก็เห็นเวทนา มันก็เห็นเวทนาในเวทนาของเจ้าของเอง มันก็เห็นจิต ดูกายเห็นจิต ดูความคิดถึงใจ ว่าง รู้จักบ่ล่ะ ดูกายคือดูตัวใด ดูลม สติกับลมหายใจเข้าออก ความรู้สึกก็มันก็แล่นอยู่ในกายเฮาเอง คืออาการปีติต่างๆ โยกสั่น ขนหัวลุก ขนคิงลุก นั่นนั่นนี่ แต่อย่าคิดนี่ บัดนี้ลึกเข้ามาหาตัวเองแล้วเด้บัดนี้ บ่แม่นเบิ่งข้างนอกแล้วเด้บัดนี้ ฟังดีๆ เด้อ ทำความเข้าใจดีๆ ตาเห็นเขาเฮ็ดอิหยังกันยุ่งยางยุ่งยาง แต่ว่าใจมันบ่คิดไปแหม มันบ่คิดไปนี่แหม มันเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออกของเจ้าของเองนี่แหม นี่ บัดนี้ ในเมื่อเฮาบ่คิดไปแล้ว มันสิน้อมเข้ามาเห็นเวทนาในเวทนาของตนเองซ้ำ เนี่ย อยู่กับลม เวทนาอันเป็นอุเบกขาเวทนามันก็เกิดขึ้นอยู่แล้ว แต่เฮาสิคิดกับมันบ่เท่านั้นแหละบัดนี้ ถ้าบ่คิดแล้ว มันก็เห็นจิต จิตนี่ว่างๆ อยู่เด้ มันสิว่างๆ นั่นแหละ เฮ็ดไปเรื่อยๆ มันก็เป็นอุเบกขาเองดอก อยู่กายเห็นจิต เรียกว่าอะไร ส่วนคนมันบ่อยู่กับกายเจ้าของเอง มันไปหาอยู่นำกายผู้อื่น ลักษณะท่าทาง รูปร่าง สิ่งของกับบุคคลผู้นั้นผู้นี้ต่างหากเด้ นั่นแหละ เพิ่นเลยว่าดูกายเห็นจิต เห็นหยัง เห็นความคิดเจ้าของแล่นไป ฉะนั้นเพิ่นจึงบอกว่าให้เป็นผู้มีสติรู้อยู่กับลมหายใจเข้า ลมหายใจออก เฮ็ดอยู่แค่นี้เท่าตายมันก็ไปเท่านั้นแหละ เข้าใจบ่ล่ะ ง่ายๆ ฉะนั้นนักภาวนาทั้งหลาย ถ้าว่ามาภาวนา อย่ามาตั๋วเด้ ตั๋วก็ตั๋วเจ้าของนั่นแหละ ผมมาขออยู่พักภาวนานำจักอาทิตย์จั่งซี้นะ มันบ่แม่นที่มันหาแล่นพุ้นแล่นพี้อยู่ แต่ว่าภาวนา มันต้องมาดูความรู้สึกนึกคิดเจ้าของเอง ยังมีความพอใจหรือบ่พอใจอยู่ ตราบใดยังว่า ถ้ายังมีความพอใจก็เกิด เพราะว่าความบ่พอใจก็มีติดกันไปคือเก่า ละอารมณ์ความรู้สึกในความพอใจและไม่พอใจ ถ้ามีความยินดีก็ย่อมมีความยินร้าย แน่ เป็นจั่งซั้นตั๊ว มันต้องว่างจริงๆ ว่างนี่บ่มีคำเว้า มีแต่อุปมาอุปไมย พอได้ให้เกิดความเข้าใจซื่อๆ ถ้าว่ามาภาวนา มาภาวนา บ่แม่นมาสอดแส่หาเรื่องผู้นั้นผู้นี้เด้ ฟังดีๆ หลายๆ คนอยู่ในนี่แหละ ที่เข้ามานั่นน่ะ แล่นมาหาอิหยังก็บ่รู้นะ เฮาบ่ได้ไว้หน้าเด้ ผู้ใดผิดคือผิดเด้ ถูกคือถูกเด้ รู้จักบ่ล่ะ สัตว์เบิดเด้ บ่ได้เกี่ยวกันเด้ เพราะยังทิศทางอุปัฏฐากมาทีแรกตั๊ว ถืกด่าซุมื้อ เห็นหน้ายามใดด่ายามนั้น แม่นอีนี่มื้อนั้น ทุกคนเลยอยู่ในนี่นั่นแหละ ภาษาหยังเขาว่าออกมาดำเดือนสองเดือนนี่ มาหาโคตรพ่อโคตรแม่มึง มาหาหม่องเกิดติ เข้าใจบ่ล่ะ รู้จักบ่โคตรพ่อโคตรแม่มันน่ะ ราคะ ความยินดีพอใจในรูปร่างลักษณะบุคคลสัตว์สิ่งของ นั่นล่ะ สิ่งที่พาไปเกิด นั่นล่ะรากเหง้าเค้ามูล คือราคะตัวเดียวนั่นแหละ นั่นล่ะโคตรพ่อโคตรแม่ จักว่าบ่แม่นพ่อบ่แม่นแม่สูผู้ออกมาดอก อันนั้นคือว่าสัตว์ผู้เกี่ยวข้อง ผู้ผูกพัน ผู้ทำกรรมร่วมกัน ผู้ยึดติด นั่นล่ะสัตตานัง ทำกรรมร่วมกัน ยังไปเกิดเป็นพ่อเป็นแม่กัน เป็นลูกเป็นผัวเป็นเมียเป็นนั่นเป็นนี่กัน โคตรมันจริงๆ น่ะ ราคะนั่นแหละ ราคะโทสะโมหะนั่นแหละ เริ่มจากราคะทั้งเบิดละก่อน อารมณ์ความรู้สึกที่ยังมีความพอใจอยู่นั่นแหละ ความคิดนึกคิดต่างๆ นั่นแหละ มันสิแล่นไปให้เกิดความรู้สึก นั่นแหละโคตรน่ะ เห็นบ่ล่ะ รากเหง้าเค้ามูลมันเลยล่ะ อันนั้น ให้มันเห็น ให้มันดับความรู้สึก ดับความรู้สึกยินดีให้ได้ ความยินร้ายก็ดับไปเอง เข้าใจบ่ล่ะ นี่แหละ ยังบอกว่านั่น ว่าเฮาด่าก็เครียดก็ไปผูกคอตายเด้ กูบ่ได้สอนเด้ เนาะ ถ้าบ่มีเสือกมาเอานำกู กูจะเอาข่าวบักใหญ่ให้ กูย้านมันขาด เนาะ ยายทิพย์ ยายทิพย์ก็บ่เครียดจักเทื่อ บ่ได้เครียดจักเทื่อเด้นั่นน่ะ เพราะว่าย้านได้ผูกคอตาย จั่งซั้นล่ะ ถ้าว่ามาภาวนา ต้องมาเบิ่งสังเกตความคิดเจ้าของนั่นแหละ มึงสิคิดไปหาเขาเฮ็ดหยัง มึงสิไปปรุงแต่งใหม่เฮ็ดหยัง สิได้มึงบอกว่ามึงภาวนา จักบ่ล่ะ หนีจากบ้านมาได้ หนีจากพวกนั้นมาได้ ก็กลับมาสร้างใหม่บ่ นี่นะ ฟังดีๆ เด้อ หรือว่าเจ้าของละบ้านมาได้แล้ว สละนั่นสละนี่มาได้แล้ว มันยังมาสร้างเอาภพใหม่อยู่ มาผูกพันกันใหม่เด้ สำหรับเฮาเนี่ยเกี่ยวข้องเฉยๆ เด้ เกี่ยวข้องในฐานะ แต่ไม่ผูกพันกับบุคคลผู้ใดผู้หนึ่ง บ่มีความพิเศษกับบุคคลผู้ใดผู้หนึ่ง บ่มี เฮาบ่คุ้นชินกับไผเลย จักว่า บ่มีความพิเศษกับไผดอก คือเขาอ้างดอก บ่ได้ยินว่ายายอ้วน บ่มีความพิเศษดอก มันเป็นตามเหตุตามปัจจัย อันนี้ควร อันนี้บ่ควรเท่านั้นหนึ่งเด้ จั่งซั้นแหละ ถ้าซังก็กินขี้ดังให้เบิ่ง ถ้าเครียดหลายก็ไปผูกคอตาย มีเท่านั้นเด้ เอา พอ ความจริงเป็นสิ่งบ่ตาย สัจจักเว อมตะวาจา ทุกชีวิตสรรพสัตว์เกิดมาแล้ว มีความบ่เที่ยงแท้แน่นอน มีความเปลี่ยนแปลงไปเป็นธรรมดา มีความแตกดับตายเป็นธรรมดา ธรรมะนี่ สัจธรรมนี่เป็นของคู่โลกอยู่แล้ว มีมาตรการไหนๆ แม่นพุทธเจ้าสิเกิดหรือบ่เกิดก็ช่าง สิ่งเหล่านี้เป็นของคู่โลก อนิจจัง ทุกข์ อนัตตา จั่งว่าพวกเฮานั่นน่ะ เตรียมตัวเตรียมใจไว้หรือยัง สำหรับความตายที่จะมาถึง เฮามีโอกาส เฮาเห็นคนอื่นตาย ที่บ่แม่นญาติ ที่บ่แม่นบุคคลที่รัก ที่บ่มีความผูกพัน เฮารู้สึกเป็นธรรมดา บ่มีความคิดหยัง เป็นธรรมดา แต่ว่าในธรรมดานั่นก็คือมันบ่คิดลึกเข้าไปในความว่ากูก็ต้องตายเด้ ก็เฉยๆ คุยสนุกสนานเรื่องอื่นไป เป็นธรรมดา ทั้งบ่แม่นธรรมดาธรรมเด้ เป็นธรรมดาของคนบ่รู้ ธรรมดาของผู้บ่รู้ นั่นแหละ ทีนี้ถ้าเป็นบุคคลที่เฮาฮักตายเด้ บุคคลอันเป็นที่รัก ผูกพันคลุกคลีตาย นั่นแหละ ความยึดมั่นถือมั่นเกิดขึ้นเด้บาดนี้ ความโศกเศร้า ความเสียใจ ความคิดถึง ความผิดหวัง ความหวัง ต่างๆ นานาสารพัด สุมเข้ามาในความคิดเฮาเอง สุมเข้ามา คิดเรื่องนั้น คิดเรื่องนี้ มีแต่ภาพอดีตเก่าๆ ให้หวนระลึกนึกถึงกัน เกิดเป็นความโศกความเศร้า มีแต่ทุกข์กับทุกข์ นี่บุคคลที่รักตาย ผู้อื่นตายเนี่ย เฉยๆ เฉยนี่เฉยเพราะว่าบ่รู้หยังเด้ ถ้าบุคคลที่รักตายนี่ นั่นแหละ ความยึดมั่นถือมั่นเกิด เกิดละ จั่งว่าทุกคนนั่นน่ะ เตรียมตัวเตรียมใจไว้ดีหรือยัง ความตายบ่เป็นตาย้าน ความตายไม่ใช่สิ่งที่น่ากลัว ให้ทุกคนเตรียมตัวที่จะเผชิญกับมันคือความตาย สักวันหนึ่ง เฮาก็ต้องตายจากบุคคลที่เรารัก และบุคคลที่เรารักก็ต้องตายจากเราเหมือนกัน บ่ว่าบุคคลบัดนี้ บ่ว่าสัตว์ บ่ว่าสิ่งของ ทุกสิ่งทุกอย่าง ล้วนแล้วแต่มีความเกิดขึ้นเป็นธรรมดา มีความเสื่อมสลายเปลี่ยนแปลงไป เอิ้นว่าตั้งอยู่เป็นธรรมดา และแตกดับเป็นธรรมดา ธรรมะอันนี้ สัจธรรมอันนี้เป็นของคู่โลก บ่ได้เป็นเรื่องของศาสนาใดๆ ทั้งสิ้น ธรรมะคือความจริงของสรรพสัตว์ทั้งหลาย ความจริงของสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา เสื่อมสลายและแตกดับเป็นธรรมดา บ่เกี่ยวกับศาสนา นี่แหละ คำว่าพุทธะ พุทธะคือหยัง คือผู้รู้ รู้ก็รู้ความจริงของธรรมชาติ รู้ความจริงของโลก รู้ความจริงของความเกิด แก่ เจ็บ ป่วย ไข้ ไม่สบาย พลัดพรากจากสิ่งที่รักเป็นธรรมดา นี่แหละพุทธะ สาเหตุของความทุกข์คือความอยาก นี่แหละคำว่าพุทธะ บ่ได้เกี่ยวกับศาสนาเด้ คำว่าพุทธะก็ดี แปลว่าผู้รู้ รู้ทั้งเหตุ รู้ทั้งผลนะ หนทางแห่งดับทุกข์ก็คือกัน มรรคมีองค์แปด เดินตามทางสายนี้ ที่เพิ่นได้นำมาให้พวกเฮาฝึกหัดปฏิบัติในการคิด สัมมาทิฏฐิ มีความเห็นตามความจริง ว่าสิ่งทั้งหลายทั้งปวงมีความเกิดธรรมดา แตกดับเป็นธรรมดา หาความจีรังยั่งยืนบ่ได้ ผู้ใดเข้าไปยึด ผู้นั้นเป็นทุกข์ นั่น เห็นตามความเป็นจริง สัมมาทิฏฐิกับสัมมาสังกัปโป ในขณะที่ตาเฮาเห็นใน คือคำว่าดำริชอบ ก็คือในปัจจุบันที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายกระทบสัมผัส รู้สึก แต่ในความคิดนึกของเฮาลงอนิจจัง ลงอนัตตา ทั้งเบิดเลย นี่เป็นความเห็นถูกต้อง ด้วยวิธีการปล่อยวางครับ คือเห็นตามความเป็นจริง เห็นสุดสายเลย เห็นความบ่จีรังยั่งยืน เห็นความบ่ยึดมั่นถือมั่น นะ อันนี้คือเห็นตามความเป็นจริง มีความดำริตามความเป็นจริงนั่นแหละ ดำริชอบ ก็ชอบประกอบด้วยความจริงนั่นแหละ สัมมาวาจา การพูดคุยสนทนาเรื่องใดก็ช่าง ล้วนแล้วแต่เป็นเนื้อหาสาระอันเป็นความจริง บ่ผิดเพี้ยนออกจากสิ่งที่บ่จริง กัมมันโต การกระทำสิ่งใดก็ช่าง ประกอบด้วยการกระทำที่ตามความเป็นจริง จริง สัมมาอาชีโว หาเลี้ยงชีพโดยสุจริตซะ แล้วจั่งว่า สัมมาสติ ก็ระลึกนึกถึงเรื่องราวใดๆก็ช่าง ล้วนแล้วแต่ระลึกนึกถึงตามความเป็นจริง บ่ได้นึกถึงความปลอม ความหลอก ความลวง ความบ่รู้ บ่ได้ระลึกนึกถึงตามความที่ไม่รู้ แต่ระลึกนึกถึงตามความรู้ที่เป็นจริง นี่แหละพุทธะ สัมมาสมาธิ จิตตั้งมั่นในความสงบตามความเป็นจริงพร้อม สงบปราศจากสิ่งทั้งหลายทั้งปวงที่มีความเกิดขึ้นเป็นธรรมดา มีความตั้งอยู่เป็นธรรมดา มีความแตกดับเป็นธรรมดา สงบปราศจากความเห็นต่างๆแล้ว เพราะว่าเฮาเข้าถึงความเป็นธรรมดา นี่แหละ พุทธะ แปลว่าจั่งซี้ รู้ แปลว่ารู้ รู้แต่บ่ยึด รู้แล้วยึด ก็อย่างหนึ่ง นี่แหละ เห็นตามความเป็นจริงว่าสิ่งทั้งหลายมันเป็นธรรมดา รู้แล้วยึด ยังก่อเกิดอารมณ์ รู้แล้วไม่ยึด ไม่มีอารมณ์ ปราศจากอารมณ์และทิฏฐิ บ่มีความเห็นใดๆกับไผ แต่ว่าก็ใช้ความเห็นในการแสดงอยู่ แสดงไปตามจริงนั่นแหละ ส่วนผู้สิถือเอาหรือบ่ถือเอาแล้วแต่ นั่นต่างหาก เฮาบ่ได้ไปยืนยัน เฮาบ่ได้ไปตัดสินให้ผู้ใดได้ แต่ว่าก็แนะ พระพุทธเจ้าของเฮาเข้าไปตรัสรู้ความจริงในสิ่งทั้งหลายทั้งปวงแล้ว ในความเป็นธรรมดา ในความเป็นธรรมชาติ มีความเกิด มีความดับธรรมดา เพิ่นตรัสรู้ความจริง สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา บ่ควรเข้าไปยึดมั่นถือมั่น แม้สักอย่างใดอย่างหนึ่ง บ่มีจักอันที่เข้าไปยึด นั่นแหละ เพิ่นตรัสรู้อันนี้ ตรัสรู้ และเพิ่นเทศนาสั่งสอนมากที่สุด อนิจจัง ทุกขัง อนัตตา และสิ่งที่มาเป็นเครื่องประกอบที่เพิ่นเทศนามากที่สุดคือกายกับใจ รูปคือกาย ร่างกายเฮานี่แหละ เพิ่นก็สอนเรื่องไม่เที่ยง ไม่จีรังยั่งยืน มีความเจ็บป่วยเป็นธรรมดา มีความปวด มีความหิว มีความร้อน มีความหนาว ถ้าเป็นของตนพึงบังคับได้ดังใจเรา ถ้าไม่เป็นของตน เพิ่นก็สอนอยู่เลย เพิ่นก็ถามหมู่ภิกษุ อันนั้นเป็นของตนหรือไม่ โน หิตัง มะมะ นี่ ถ้ามันบ่เป็นของตนแล้ว สมควรหรือไม่ที่จะเข้าไปยึดมั่นถือมั่น โน หิตัง ภันเต ไม่สมควรพระเจ้าข้า เนี่ย สิ่งทั้งหลายทั้งปวงเหล่านั้นล้วนแล้วแต่เป็นอนิจจังอนัตตาทั้งหมด และเพิ่นสอนมากที่สุดเรื่องกายกับใจ ขยายความออก รูปร่างกายของเฮาล่ะ ไม่เที่ยง บ่เป็นของตนเองดอก ถ้ามันเป็นของตนเองต้องไม่แก่ ต้องไม่เฒ่า ต้องไม่หิว ต้องไม่ร้อน ต้องไม่หนาว ต้องไม่เจ็บ ต้องไม่ปวด ต้องไม่ป่วย แต่นี่ไม่เป็น เพราะว่ามันแก่ เจ็บ ปวด ป่วย หิว ร้อน หนาว สุดท้ายตายเอาเอง บ่มีไผฆ่าก็ตาย ฆ่าก็ตาย และร่างกายนี่เป็นรังของโรคมั่ง เป็นภาชนะรองรับความเจ็บปวดทุกชนิดมั่ง นี่ร่างกาย ตัดออกเลยภาษาร่างกาย เฮาบ่ได้คิดมาก บัดนี้ก็เวทนา สัญญา สังขาร วิญญาณ นี่เรื่องของใจ เรื่องของใจคือความรู้สึกเลยบัดนี้ ความรู้สึกทั้งหลายมันรวมมากับเวทนา สัญญา สังขาร วิญญาณ ความรู้สึก อันเกิดจากตา จากหู จมูก ลิ้น กาย ใจ บันทึกสัญญา สำคัญมั่นหมายเอาไว้นะ ว่าเป็นของกูหรือบ่เป็นของกูนะ จั่งซั้น เอาเลย เพิ่นเว้าว่ากายกับใจ รูปกับนาม จั่งซี้นะ รูปกับนาม ในบาลีเพิ่นว่ารูปกับนาม ถ้าแปลออกมาแล้ว บางทีก็ว่ากายกับใจ นี่เป็นภาษาพวกเฮาว่าใจ แล้วลึกลงไปสิบอก นี่เป็นความเห็น ให้ความเห็นว่า ความรู้สึก นั่นแหละคือใจ นั่นแหละคือนาม ความรู้สึก ความรู้สึกมันอยู่ไส ความรู้สึกนั่นน่ะ เวลาตาเฮาเห็นแบบนั้นแบบนี้ อยู่ไส เอา ความรู้สึก นั่นแหละใจก็เลย นั่นแหละนามก็ดี เวทนา สัญญา สังขาร วิญญาณ นั่นแหละนาม นั่นแหละใจ นั่นแหละจิตก็ได้ จิต มโน วิญญาณ นั่นแหละอันเดียวกัน แยกให้มันเป็นซะก่อน เวลาเฮาเห็นคนปั๊บ มีความรู้สึกพอใจเลย ยินดีเลย พอใจ อยู่ไส เอา ความรู้สึกมันเป็นโตแบบใด แหม นี่ มันเป็นความรู้สึกอันเกิดจากความคิดของเฮาเอง ในสัญญา ชอบ พอใจ รูปร่างหน้าตาลักษณะท่าทางแบบนี้ ของบุคคลเช่นนี้ มักผมแบบนี้ มักปากแบบนี้ มักตา มีหุ่นแบบนี้ ท่าทางแบบนี้ ย่างแบบนี้ เว้าแบบนี้ มันสิพอใจไปเบิด นั่นแหละ นามมันอยู่ไส ความรู้สึกมันอยู่ไส ใจมันอยู่ไส เวลาใดก็ช่างที่เฮาให้ความสำคัญมั่นหมายกับบุคคลผู้ใดผู้หนึ่งที่เราพอใจ มันอยู่ในความคิดของเฮาเอง เดี๋ยวคิดนึกปรุงแต่ง เกิดความพอใจอยากได้ นั่นแหละ นั่นแหละสาเหตุแห่งทุกข์คืออยากได้ อยากได้ อยากเป็น ระบาด ในความอยากเป็น ในความอยากได้ เดี๋ยวนี้ เฮ็ดจั่งใดล่ะ เฮาจั่งสิหยุดความอยากได้และอยากเป็นได้ ตามธรรมดาความเคยชินของเฮา ตาเห็นปั๊บ คิดเรื่องนั้นเรื่องนี้ทันที ในความพอใจและบ่พอใจ นั่น หูได้ยินก็คิดเรื่องนั้นเรื่องนี้ทันที ในความผิดในความถูก พอใจและบ่พอใจคือเก่า จมูก หูคือกัน ไล่ไป กระทบสัมผัส รู้สึกทางกายนี่ รู้สึกเจ็บปวดร้อนหนาว หรือว่าอากาศร้อนอยู่ มันก็ โอ้ย จะมันร้อนแม่มึงแท้น้อ นั่น บ่พอใจ ถ้าหนาวก็หนาวแม่งแท้น้อ นั่น บ่พอใจ นั่นแหละ แล้วเฮ็ดจั่งใดเฮาสิหยุดตัวนี้ได้ สิ่งสำคัญ เฮาพยายามมีความคิดนึกหรือคิดถึง คิดถึงลมหายใจให้มากๆ เถอะ มันสิเกิดกลายเป็นกำลังของมันเอง คำว่าปล่อยวาง ปล่อยวาง เป็นภาษาพูด เพื่อให้เกิดความเข้าใจซื่อๆ ดอก ปล่อยวางจริงๆ ไม่ใช่ภาษาพูด ไม่ใช่ภาษาเขียนนะ ความรู้สึกมันบอก แล้วความรู้สึกมันอยู่ไสบัด ความรู้สึกอันเป็นของว่างเปล่า ความรู้สึกอันเป็นกลาง บ่มีความรู้สึก แต่ว่าพูดให้ฟัง บุคคลผู้เข้าถึงความว่างตัวนั้นแล้ว รู้ถึงตัวนั้นแล้ว บ่มี บ่ได้คือกันเด้กับความรู้สึกที่พอใจ ดีใจ พอใจ กระดีกระดา แสดงออกทางตา แสดงทางหูทางปาก แสดงออกทางร่างกายแบบนั้นแบบนี้ ดีใจกระโดดโลดเต้นตบมือ ตีกลองร้องเพลง นั่น เสียใจก็คือกัน กระโดดแสดงลักษณะท่าทางบ่พอใจเหมือนกัน เสียใจบ่พอใจนี่ กัดแข้วกัดคางนั่น ออกทางหูทางตาทางปากคือกันเด้ แต่ความรู้สึกอยู่ไสล่ะ อยู่ที่คิด ความคิด เฮ็ดจั่งใดเฮาสิหยุดคิดนึกปรุงแต่งในความพอใจหรือบ่พอใจได้ ถึงบอกว่าทุกคนพยายามอยู่กับลมหายใจให้มากเถอะ มันสิเป็นเอาเองดอก ปล่อยมันก็ปล่อยเอาเอง วางก็วางเอาเองดอก แต่ทุกคนมีสติบังคับก่อน อันแรกก็คืออยู่ในลมนั่นแหละ เฮ็ดไปเรื่อยๆ เกิดความเคยชินเลยบ่ได้บังคับดอก ถ้าชินแล้วบ่ได้บังคับดอก บ่ได้นึกพร้อม มันชินแล้วเด้ ทีแรกก็ต้องนึกสติ นึกถึงลมเข้าลมออกมั่ง ตราบใดที่เฮาอยู่ในกายเวทนาจิตของเฮาเอง มันบ่ไปไสดอก มันสิค่อยเข้าถึงของมันเองดอก แล้วจั่งว่าหลายอย่างเฮาอย่าไปคาดหวังเอา คนที่เข้าใจว่าตัวเองบรรลุนั่นนี่ แม้แต่โสดาบันไม่บรรลุ ไม่ถึง คิดเอา เป็นความคิด คิดว่าตัวเองเข้าถึง คิดว่าตัวเองรู้ ไม่รู้ มันสิเป็นของมันเองดอกนา เพิบ เข้ามาเองดอกนา โสดา สกิทาคา อนาคาก็ดี มันเข้ามาเองของมันดอก บ่แม่นไปเว้าเอา อันนั้นคือความเห็นที่ไปเว้าว่าบรรลุนั่น ผมตัดสักกายทิฏฐิได้ ผมไม่สงสัยเรื่องของกรรม ผมศีลห้าบริสุทธิ์ ผมถึงเฉพาะพระรัตนตรัยอย่างนี้ ยัง แต่ยังมีความคิดเห็นว่าจั่งซี้ มันเป็นของมันเองดอก บัดนี้ผมข่มความโกรธได้แล้วนะ ผมข่มกามราคะได้แล้วนะ ผมได้สกิทาคามี ยัง นั่นเป็นความเห็น นั่นแหละ ถึงจะเป็นความเห็นอันถูกต้อง แต่ว่าอารมณ์มันยังมีอยู่ นี่ต่างหากตัวให้เฮาเอาไปยืนยันตัวเองเด้อ ยืนยันตัวเองด้วยอารมณ์ความรู้สึก พอใจหรือบ่พอใจมันมีในหั้น ตัวเองรู้เอาเองตัวนี้ นี่แหละจึงบอกว่ามันปัจจัตตังของไผของมัน มันรู้เอาเองในตัวเองนั่นแหละ มันจะเอาคำเว้าออกมาว่าบ่ได้ แต่ว่าหลักสูตรการสอนเพิ่นก็สอนไปตามนี้ซื่อๆ คนที่ปฏิบัติจริงๆ สิรู้ในหั้น บ่ได้มีคำเว้ามากเด้ คนปฏิบัติจริงๆ บ่ได้เว้าอิหยังมากเด้ พอสอนนั่นแหละ เอา ได้เบื้องต้นแล้ว รู้ลมหายใจ จับจุดอุณาโลมได้ เอาอุณาโลม คืออาการปีติ เอาปีติแหละเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเด้อ ในฌานเด้อ เฮ็ดเบื้องต้นนี่ ยืนเดินนอนนั่งให้ชำนาญเสียก่อน ทั้งยืน ทั้งเดิน ทั้งนอน ทั้งนั่ง ชำนาญแล้ว ต่อไปมันบ่ได้ให้นึกถึงลมดอก แต่ว่ามันก็เป็นของมันเอง ปีติเกิดขึ้นเอาเอง นั่น ปีติเกิดขึ้นเอง เองนี่เพราะว่าไม่คิด นั่น มันก็ไปของมันเอง ยับไป ขยับไป ขยับไป ถ้าบ่คิดบ่นึก เฮาย่างไปเฉยๆ นี่ ปีติก็เกิดปึ๊บปึ๊บปึ๊บขึ้นมาแน่ นั่นแหละเป็นสองแล้ว เนี่ย ตราบใดที่เฮาอยู่ในชั้นหนึ่ง ชั้นสอง ชั้นสามนั่นน่ะ อยู่ในกาย อยู่ในความรู้สึกตัว เดี๋ยวจะอธิบายหนึ่ง บางคนเข้าใจว่าตัวเองเนี่ยมีความรู้สึกตัวทั่วพร้อม มีความรู้สึกตัวว่าทำอะไรอยู่ ทำงานก็รู้ว่าทำงาน ทำงานก็รู้ว่าทำงาน ขับรถก็รู้ว่าขับรถ เพิ่นว่า กินข้าวเพิ่นก็รู้อยู่ว่ากินข้าว ยังไม่ใช่ความรู้สึกอันเป็นอุเบกขา อันนั้นเป็นความรู้สึกที่ยังมีความคิดกำกับอยู่ว่า มีความคิดกำกับว่าตอนนี้ทำงาน เฮ็ดนั่นเฮ็ดนี่ แต่ความรู้สึกจริงๆ ที่ตัวลึกเข้าไปทางในเป็นความรู้สึกอันเป็นอุเบกขา ปราศจากความคิดนึก แต่ทำงานอยู่ นี่เฮาให้เอาตัวนี้เด้ เฮ็ดงานงอกๆ อยู่นี่ อาการปีติเกิดได้นี่แหม นั่นแหละเป็นความรู้สึกอันเป็นอุเบกขาเด้นั่นน่ะ เอาตัวนี้ บ่ได้เอาตัวไปเหลียวเบิ่งนั่น รู้สึกตัวอยู่ว่าทำงาน รู้สึกตัวอยู่ว่าเดิน แต่ว่ายังมีความคิด ความคิดยังมาออกควบคุม ควบคุมเจ้าของเองโดยว่าทำงานนี่ทำงานนั่นอยู่เด้ มันบ่ได้ควบคุมเด้ จริงๆ มันน่ะนะ มันจะเข้ามาลึกอยู่ในอุณาโลม คนที่ฝึกเป็นแล้ว สังเกตเบิ่งตัวเอง เวลาขับรถปั๊บ อาการปีติเกิดเนิบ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 ขึ้นระหว่างกลางคิ้ว นั่นแหละเป็นความรู้สึกที่เป็นอุเบกขา สายตามันก็ทำงานปกติของมันโดยธรรมชาติของมัน ตาก็เบิ่งทาง เบิ่งซ้าย เบิ่งขวา เบิ่งหน้า เบิ่งหลัง ความคิดความนึกไม่ไปถึงจุดหมาย หมายถึงความคิด เฮาสิไปกรุงเทพฯ เฮาบ่ได้คิดถึงกรุงเทพฯ เฮาอยู่ในปัจจุบันนขณะ ปัจจุบันนขณะแบบนี้ เอาความรู้สึกตัวนี้มาเป็นตัวยืนยันเด้อ ความรู้สึกตัวหนึ่งหน่วงอยู่หน้าผาก อยู่หัว เนี่ย ตัวนี้ นี่เป็นเรียกว่ารู้สึกตัว เรียกว่าสติหรือสัมปชัญญะบวกกันเลยบัดนี้ รู้สึกตัวทั่วพร้อมเนี่ย รู้สึกแบบนี้ บ่แม่นรู้สึกว่าทำงาน แบบว่ายังมีความคิดคุมอยู่ว่านะ ที่จริงความคิดมันบ่ออก มันบ่ออก เข้าใจบ่ มันบ่ออกไปคิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต เมื่อบ่คิดถึงอดีต อนาคตก็เกิดบ่ได้ อยู่นี้ ความรู้สึกอันเป็นอุเบกขาที่ว่าอุณาโลม อุณาโลมนั่นน่ะ ตัวนี้เป็นดุจดังว่า ยาม นายทวาร หรือสติ หรือรู้ หรือผู้รู้ก็ว่าไป เพื่อที่จับผิดความคิดเจ้าของบ่ให้มันไปทางอื่น ถ้ามันไปแล้วเริ่มต้นใหม่ กลับมาลมก่อนนะ มันก็ขึ้นใหม่ ก็เป็นของมันใหม่ นี่เฮาเอาตัวนี้เด้อ รู้สึกตัวเคลื่อนไหวอย่างนั้นอย่างนี้ มันยังคิดไปตามการเคลื่อนกันอยู่ ความคิดยังแสดงอยู่ อันนี้ลึกล้ำเข้ามาอีกแล้วเด้อ ลึกล้ำเข้ามาแล้ว ให้อยู่ในความรู้สึก เรียกว่าเวทนาในเวทนา เข้าใจบ่ละบาด เวทนาในเวทนาเด้นี่ อันนี้ แล้วจั่งว่าแต่ละคนน่ะบ่ทันได้เข้าใจตัวนี้ คำว่ากายในกาย ลมหายใจคือกายอันหนึ่ง จึงเอาลมหายใจนั่นแหละเป็นกายในกายหนึ่ง คำว่าเวทนา เวทนานอก ที่พวกพากันว่ารู้สึกตัวทั่วพร้อม เวทนานอก เจ็บปวดร้อนหนาว เวทนานอก หรือทำการทำงานนั่นนั่นนี่นี่อยู่ แต่ว่าเฮาเอาเวทนาในอันเป็นอุเบกขาเวทนา โดยเอาอาการปีตินั่นแหละมาเป็นตัวยืนยันความรู้สึกแห่งตน ตัวนี้ต่างหาก หนึ่ง สอง แล้วมันสิเคลื่อนไปถึงความโล่งๆ โปร่งๆ นี่ปัสสัทธิแล้ว จิตเกิดความสงบในตัวเอง บ่มีความคิดดอกตอนนั้นน่ะ บ่มี บ่มีเลย เข้าใจบ่ล่ะ บ่มีความคิด มีแต่ความรู้สึก เวทนานอก เวทนาในสัมพันธ์กันเองดอก จั่งบอกว่าเวทนาในเวทนาคือตัวนี้ จิตในจิตคือสติกำกับจิต หรือรู้อยู่ว่าเคลื่อนไหว หรือมีความรู้สึกอันเป็นอุเบกขาในตนเอง ปัสสัทธิกัน จักสิเอาคำใดมาเทียบ เลยว่าโล่งๆ โปร่งๆ เบาๆ ลึงๆ โซโล แล้วแต่สิว่า บ่จักความสิมาเปรียบเทียบมันนั่นนะ มันสิโปร่งๆ ในความรู้สึก แต่ว่ายังมีอยู่นะ นั่นแหละ ต้องบอก ฝึกเบื้องต้นให้มันนั่น ชินชำนาญซะก่อนเด้อ ไผก็ดี อย่าลัดขั้นตอน อย่าเอาความคิดไปคิดเอา อย่าไปคิดเอา บอกว่าผู้ที่ปฏิบัติจริงๆ มันบ่ได้คิดมาก แต่ว่ามันคิดอยู่ในลมนั่นแหละ รู้สึกอยู่ในลมเข้าลมออกนั่นแหละ ส่วนนั้นวิธีสอนก็ต้องแนะนำเป็นธรรมดา เรียกว่าเป็นกว้างๆ ไว้ บางคนก็เข้าใจครับ ศัพท์นี้ บางคนก็จะบ่เข้าใจ บางคนฟังคำหนึ่งเข้าใจ แต่ว่าเป็นความรู้สึกเดียวกัน คือเฮาเว้าเรื่องอัน บางคนก็ว่านิ่มๆ นวลๆ บางคนก็ว่าเย็นๆ บางคนก็ว่าตึงๆ บางคนก็ว่าโต้นๆ บางคนก็ว่าปวดๆ แน่ ที่จริงความรู้สึกเดียวกันน่ะ แต่ว่าสื่อภาษาออกไม่เหมือนกัน มันจึงเว้าหลายๆ แบบหลายๆ อย่างซื่อๆ ดอก เพื่อให้เกิดความเข้าใจให้แก่คนนะ ฝึกไว้ทั้งเบิดนี่ บ่ว่าสิเป็นกาย เวทนา จิต ธรรมตัวนี้นะ เพื่อสิลืมธรรมทั้งปวงล่ะ เพื่อสิบ่เข้าไปคิด เพื่อสิออกจากโลกธรรมทั้งหลายน่ะ นั่นแหละธรรมก็คือโลกธรรมก็แม่น ธรรมโดยการเกิดก็แม่น ธรรมโดยการบ่เกิดก็แม่น แล้วแต่ไผสิความหมายตัวนี้ ฝึกในกาย ในเวทนา อยู่ในจิตของเฮาเอง วนอยู่แค่นี้ เฮาสิเห็นดอกสภาวะธรรมหรือสภาพ หรือปรากฏการณ์กับสภาวะที่มันเกิดกับเฮา บ่ควรเข้าไปยึดมั่น จึงบอกให้วิธีฝึกแบบว่าในลมนี่แหละ ซะก่อน เฮ็ดไป มันสิเป็นของมันเองดอก เพื่อที่จะให้ลืมความตาย เพื่อที่จะไม่นึกถึงผู้ตายพร้อมก็แม่น เพื่อที่ไม่ให้หวาดกลัวกับความตาย เมื่อไหร่ที่เรานึกถึงผู้ตาย เมื่อนั้นเราก็เกิดคือกันนั่น เมื่อที่เรากลัวตายเราก็เกิดนะ ไปหั่นเด้ จั่งว่า เฮ็ดจั่งใดเฮาสิวางจิตเป็นกลางได้ เฮ็ดเอา ไม่ใช่คิดเอา ทำเอา ไม่ใช่คิดเอาเด้อ เพิ่นเป็นหยังเพิ่นคือให้เฮาระลึกนึกถึงความตาย มันสิบ่ได้ประมาทในการกระทำ มันสิบ่ได้กระทำทางใจนี่แหละ มันสิได้บ่ได้ประมาทในการคิดนึกต่างๆ ถึงบุคคลผู้นั้นผู้นี้ เฮาคิดถึงบุคคลผู้นั้นผู้นี้ ความรู้สึกพอใจมั่งบ่พอใจมั่งนั่นแหละ ภพหมุนไปหมุนมา เวียนไปเวียนมาในหั่น สัตว์ก็คือกัน สิ่งของก็คือกัน ดินฟ้าอากาศคือกัน เรื่องราวต่างๆ ก็คือกัน ทั้งเบิดเลย เนี่ยจั่งว่าแต่ละคนน่ะ เตรียมตัวไว้ อย่างว่า เฮาเห็นคนอื่นตายเฉยๆ เฉยนี่เฉยไม่รู้นะ บ่แม่นว่าเฉยแบบวางเฉยเด้ เฉยๆ แบบไม่รู้ ไม่รู้ว่าตัวเองก็จะตายเหมือนกัน เฉยแบบนั้น เฉยแบบมีอวิชชาบังตา เฉยแบบความไม่รู้ คือว่าไปซอยงานหมู่ พ่อแม่หมู่พวกตาย เว้าหัวกันแฮ่นๆ เป็นธรรมดาเด้ บ่เป็นหยังเด้ ธรรมดา ธรรมดา แต่ว่าแม่นธรรมดาแบบธรรมเด้ ธรรมดาแบบคนไม่รู้ เข้าใจบ่นี่ จั่งซั้น บัดนี้ลองพ่อแม่เจ้าของตาย ลูกตาย ผัวตาย เมียตาย เบิ่งดูบัดนี้ โอ้ย เอาแล้วบัดนี้ ความคิดนึก สัญญาต่างๆ ปรุงแต่งนึก โอ้ย สารพัด มีเบิดนั่นแหละเหตุผลที่มันบ่อยากให้เขาตาย แต่ว่าเด็กน้อยตาย โอ้ย ก็ตายน้อยโพด บ่ทันได้ควรตายดอก คิดไห้ คิดถึงไห้ ภาพเคยหยอก เคยล้อ เคยเล่น เคยนั่น เคยนี่ ก็ไห้ฮ้องขึ้นมา นั่นแหละ ภพมันเกิด จั่งซั้นน่ะ เด็กน้อยตาย ผัวตายก็ช่าง เมียตายก็ตาม มันสินึกถึงภาพเก่าๆ มันสิน้อมไปแต่ในทางที่มีความสุข มันสิตั๋วจั่งซั้นแหละ หลอกลวงจั่งซั้นแหละ จั่งบอกว่า เฮามีโอกาส เฮาบ่ทันตาย เฮาให้คนตายมาหลายแล้ว ความตายจึงไม่ได้น่ากลัว ให้ทุกคนเตรียมตัวที่จะตายจากสิ่งที่รัก เข้า ใจบ่ล่ะ ตายจากสิ่งที่เฮาฮัก แล้วก็ตายจากบุคคลที่รักเรา จักบ่ เฮ็ดจั่งใด ถ้าเฮารู้ เฮารู้ เฮาถึงพุทธะแล้ว พุทธจิตแล้วนี่ รู้แจ้งถึงนรธรรมทั้งเบิดแล้ว เฮาก็สิตาย เฮาก็บอกบุคคลผู้นั้น ทำใจเอาเด้อ สอนคนผู้นั้น แนะคนผู้นั้นให้ทำใจได้ นั่นแหละ ตัวเองถึงแล้ว จั่งซี้ จั่งบอกผู้อื่นให้มันว่าวางใจแบบนี้ กระทำแบบนี้ นั่นแหละ ว่าเตรียมตัวเอาไว้แต่ละคน ความตายจึงบ่ได้มีความหมายกับเฮา เฉยๆ นะ เมื่อไหร่ก็ได้ ก็สิว่า ยินดีก็ใช่ ไม่ยินดีก็ใช่ แล้วแต่มัน ตายแบบใดก็บ่ได้สงสัย อันใดที่มันง่ายที่สุด นี่ มันยังอยากอยู่ อยากตายแบบง่ายๆ คนอื่นก็คิดแบบกันนั่นแหละ แต่ว่าวางความคิดถึง วางตัณหาความอยากได้ วางอุปาทานที่ยึดไว้ได้หรือยังเท่านั้น ฟ้าผ่าเปรี้ยง ตายเฮาก็บ่งึด มึงตาย ฟึบโลด นอนหลับตายไปเลย มื้อนี้ได้ทั้งนั้น ถืกยิงตายโป้งเดียวตายไปเลยจั่งซี้ บ่ได้ทั้งนั้น นี่แหละ มันยินดี มันพอใจแล้ว ในธรรมอันนี้ มันบ่สงสัยธรรม บ่สงสัยเลย เรื่องธรรมะพุทธเจ้า เรื่องความจริงของโลกนี่ เฮาบ่ได้ว่าศาสนานั้นศาสนานี้ซ้ำเด้ แต่จิตเมื่อเข้าถึงพุทธะแล้ว บุคคลผู้เดินตามธรรม เมื่อถึงธรรมแล้วก็เข้าถึงพุทธะ เข้าถึงผู้รู้ เรื่องเอิ้นว่าศาสนาพุทธ ที่จริงมันเป็นของสัตว์โลกนั่นเอง สัตว์โลกทั้งหลายทั้งปวงบ่เข้าถึงความจริงอยู่ซื่อดอก เลยมีการแบ่งแยกว่าศาสนานั้นศาสนานี้ นั่นแหละจั่งว่ามันเป็นอัตลักษณะ เป็นความบ่งบอกถึงความเป็นตัวตนอันหนึ่ง แต่ผู้เข้าถึงพุทธะแล้วไม่มีตัว ไม่มีตน ไม่มีศาสนา จักว่าเลยไปเบิดเลย บ่มีหยังแล้ว ว่าง พอ พวกเฮาเกิดมากับลมหายใจแท้ๆ แต่ว่าบ่เคยเห็นคุณค่าของลมหายใจเจ้าของเอง ก็อย่างว่า เพราะว่าความบ่รู้ เพราะว่าเฮาบ่รู้ เกิดมาเพราะว่าความบ่รู้ บ่รู้มาเริ่มตั้งแต่วันเกิดพุ้น ถ้าพ่อแม่บ่บอกก็บ่ฮู้ว่าเกิดวันใด บางคนพ่อแม่ตาย หมอตำแยหรือญาติๆ บอก แล้วก็เชื่อไปตามนั้น จักจริงหรือบ่จริงตามเกิด เวลานั้นเวลานี้ก็คือกัน บ่จักจริงหรือบ่จริงตามเกิด เพราะว่าเกิดมาเพราะว่าความบ่รู้ ก็เลยหา เป็นไปตามตัณหา คือความอยาก อุปาทานคือความยึด ก็เลยไปหาพึ่งสิ่งอื่น เป็นธรรมดานั่นแหละ หาพึ่งสิ่งอื่นนอกจากตน ไปฝากความสุข ไปฝากความหวัง ไปฝากหยังต่างๆ ไปฝากความสุข ความสมหวัง ความตายใจ ไว้กับบุคคลอื่น ไว้กับทรัพย์สมบัติต่างๆ ที่กำลังดิ้นรนหาอยู่นั่นเอง แต่ฝากความหวังไว้กับบ้านหลังใหญ่ รถหลายคัน แม้กระทั่งว่าใหญ่ขึ้นมาแล้วก็มีลูกหลาน ก็ไปฝากความหวัง ความสุข ฝากเป็นฝากตายไว้กับลูกหลาน ฝากไว้กับทรัพย์สมบัติต่างๆ ที่หามาได้นะ โดยบ่ได้เห็นคุณค่าทางธรรมะ คือความจริงของตัวเอง ที่ทุกคนสุดท้ายแล้วนั่นน่ะ ต้องตาย แต่ละคน แต่ละคนบัดนี้ ที่เฮา แม่นเฮาสิผ่านอารมณ์ความรู้สึกในความเสียใจ ดีใจ พอใจ บ่พอใจ มามากมายปานใดก็ตาม ถ้าเฮาหันเข้ามาหาความจริงของชีวิตจริง ประสบการณ์จริงของเจ้าของเอง ว่าเฮานั่น ตลอดที่จำความได้ ผ่านมาจนเฒ่าปัจจุบันนี้ หาที่พึ่งอันแท้จริง โดยสิวางใจกับความสุข ความสมหวังไว้กับสิ่งของอันใดอันหนึ่ง เงินทอง รถ บ้าน ไฮ่นา ยศถาบรรดาศักดิ์ หยังต่างๆ ก็มี หาความตายใจได้อยู่บ่ หรือสิฝากความหวัง ความสุข ความสบายใจ ตายใจไว้กับลูกเต้าเหล่าหลาน หรือญาติพี่น้อง พ่อแม่ บุคคลผู้ใดผู้หนึ่ง กะพอเป็นตาตายใจได้อยู่บ่ และเฮาไปหาที่พึ่ง คำว่าหาที่พึ่ง หมายถึงความสงบใจ สบายใจ คือว่าตายใจได้อยู่บ่ ตายใจได้อยู่บ่ จากรถ จากบ้าน จากบุคคล สัตว์ สิ่งของที่เฮาไปสั่งสมหามาไว้ และสุดท้ายแล้วทั้งหลายเหล่านั้น เฮาก็ต้องตายจากมัน เห็นไหม จึงบอกว่าที่พึ่งอันประเสริฐ ที่พึ่งอันสุดท้าย ที่พวกเฮามีมาตั้งแต่แรกเริ่มเดิมทีแล้ว เกิดมาก็พร้อมลมหายใจ สุดท้ายแล้วก็ต้องตายไปกับการหมดลมหายใจ ก่อนที่คิดได้ ก่อนที่สิตาย คือบ่หาที่พึ่งสุดท้าย อันที่เป็นที่พึ่งได้จริงๆ เลยคือตนเอง บ่แม่นผู้อื่น บ่แม่นสิ่งของอื่น บ่แม่นว่าไปตายใจกับอันอื่นๆ เลย และถ้าเฮาได้ยินฟังธรรมของพระพุทธเจ้าแล้ว ได้ยินฟังธรรม หนทางอันประเสริฐ หนทางที่จะออกจากความทุกข์ได้จริงๆ ก็คือลมหายใจเจ้าของเอง อย่างว่าตะกี้เฮาบ่รู้ แม้นเฮาสิเคยทำผิดมากมายเพียงใดก็ตาม แม้นเฮาสิเคยยึดมั่นถือมั่น ตายใจฝากความหวังไว้กับบุคคลที่ว่าไว้ใจได้ ลูกหลานเหลน พ่อแม่ ผัวเมีย และทรัพย์สมบัติมากมายเพียงใดก็ตาม นั่นคือความที่เฮาเคยเห็นผิดมาแล้ว แต่สุดท้ายเฮาก็ต้องตายจากสิ่งเหล่านั้นนะ เมื่อคิดได้แล้ว หาที่พึ่งอันประเสริฐ เป็นทางที่จะบ่ต้องกลับมาเกิดอีก เห็นไหม ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ เจ็บไข้ได้ป่วยเป็นทุกข์ นี่เห็นบ่ล่ะ สิ่งใดบ่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์อีก และสุดท้ายนั่นน่ะ ความตายเนี่ย ก่อนที่สิตายที่มันทุกข์กว่าอีก บาดมันตายอีหลีนั่นมัน ให้มันตายซะก่อน แต่ว่าก่อนที่ตายมันทุกข์กว่า อย่าลืมว่าความคิดสุดท้ายของเฮาเอง แล้วก็อารมณ์นั่นแหละ สิพาเฮาไป บ่มีผู้อื่นผู้ใดผู้หนึ่งพาเฮาไป ตัวเฮาเอง ความคิด จิตสุดท้าย อารมณ์สุดท้าย สิเป็นตัวพาไป ตามภพภูมิต่างๆ ทรัพย์สมบัติที่หามาได้ ซ่อยเหลือหยังเฮาบ่ได้ บาดจิตสุดท้ายที่สิตาย ลูกเต้าเหล่าหลานก็ซ่อยเหลือหยังเฮาบ่ได้ บุคคลสัตว์สิ่งของทรัพย์สมบัติต่างๆ ซ่อยเหลือหยังเฮาบ่ได้ นั่นแหละ จั่งว่า ให้ทำความเข้าใจว่าสิ่งจำเป็นสำคัญในขณะที่มีชีวิต ก็บ่มีหยังมาก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และบุคคลที่สิพอพึ่งพาได้ คือความดีของเฮาเอง เข้าใจบ่ล่ะ แม้นเจ้าสิมีสมบัติมากมายเพียงใดก็ตาม สิ่งนั้นบ่ทันได้เป็นของที่ตายใจได้ แต่สิ่งที่ตายใจได้คือความดี ที่เฮาเฮ็ดไว้กับลูกเต้าเหล่าหลาน ญาติสนิทมิตรสหาย เพื่อนพ้องน้องพี่ก็ว่าไป ความดีตัวนั้นแหละ เขาสิกลับมาเบิ่ง แต่ว่าสิดูแลกันได้เฉพาะมีชีวิตเท่านั้นเด้ เข้าใจบ่ล่ะ คนเฮาเคารพนับถือกัน เคารพนับถือโดยบ่ต้องบังคับนี่คือความดี บ่แม่นยศถาบรรดาศักดิ์ บ่แม่นตำแหน่ง บ่แม่นอำนาจเงิน บ่แม่นตัวนั้นเด้อ พวกเป็นข้าราชการทั้งหลาย ถ้าเคารพนับถือหัวหน้าหน่วยงานต่างๆ เขาเคารพนับถือโดยตำแหน่ง โดยยศถาบรรดาศักดิ์ซื่อๆ นี่เป็นการเคารพตามธรรมเนียมหรือประเพณีอันหนึ่ง ที่สืบต่อกันมา แต่ว่าความเคารพจริงๆ นั่นน่ะ ถ้าหัวหน้าหน่วยงานนั้นๆ เป็นคนดีจริงๆ อันนี้ความเคารพนี่สิเป็นความเคารพโดยสุดใจ ตายใจว่าบุคคลผู้นี้เป็นคนดี นี่ต่างหากคือว่าสิ่งที่ช่วยเหลือเฮาได้ แม้นมีชีวิตอยู่หรือตายไปก็ซ่าง บัดนี้ก็ความดีอันนี้แหละ ที่พวกเฮาเฮ็ดไว้เองนี่แหละ อันใดจั่งว่า คนเฮามีสิ่งที่ปกปักรักษาเจ้าของเองก็คือกรรมดี นี่มีชีวิตอยู่คือกรรมดี ก็เอื้อเฟื้อเผื่อแผ่ มีความรักเมตตาผู้อื่นเสมอด้วยตน รักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตนนี่ เห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะของตน นั่นแหละ ความดีตัวนี้แหละ สิปกปักรักษาเฮาเอง นี่แหละที่พึ่งของตนก็คือความดี ตัวนี้ต่างหาก แต่ว่าเฮาบ่ได้ยึดติดในดี ให้เข้าใจดีๆ เด้อ คน คนประกอบด้วยธรรม คนประกอบด้วยความจริง คำสั่งสอนพระเจ้าท่านจั่งสิเข้าใจคำนี้ ว่า หามากะหามากโดยสุจริตได้บัดนี้ บ่ได้ไปเบียดเบียน บ่ไปลักฉ้อฉล กลโกง มอมเมาอิหยังเอาของไผดอก แต่มีมาได้แล้วจั่งซี้ ก็แบ่งปัน ถ้าเฮาเห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะของเจ้าของเอง นั่นแหละ คำว่าปกติจิต ปกติศีลสิเป็นแบบนั้นนะ บ่มีความคิดในการอยากทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ความกังวลสิบ่มี บ่มีเลย ก็ขึ้นชื่อว่าเป็นมีสมาธิจิตตั้งมั่นละบัดนี้ มันตั้งมั่น ตั้งมั่นอยู่ไส ก็ตั้งมั่นอยู่ในความสงบของเจ้าของเอง ตั้งมั่นอยู่ในความบ่กังวล บ่เร่าร้อน บ่ย้านไผมาลัก มาตี มาฆ่า มาปล้น มาจี้คืนดอก ก็เลยว่า ก็เลยเกิดกลายเป็นสมาธิ เกิดความสงบภายในตนเอง และความดีที่กระทำไว้สิกลับมารักษาเฮาก่อนเฮาที่สิตายดอก ที่เฮาซ่อยเหลือตัวเองบ่ได้ บาดมันเฒ่าแก่ชรามาแล้ว ความดีที่เฮาไปเฮ็ดกับผู้อื่น ก็สิย้อนสะท้อนขึ้นมาหาเฮาเอง บ่คือคนเลวเด้ คนเลวแม้นสิรวยปานใดก็ตาม มียศถาบรรดาศักดิ์และอำนาจมากปานใดก็ตาม เขาสิเคารพตอนที่มีอำนาจ ตอนที่มีตำแหน่ง ตอนที่มียศถาบรรดาศักดิ์ บาดเบิดจากตำแหน่งยศถาบรรดาศักดิ์แล้ว เขาบ่ได้เคารพโดยความสมัครใจจริงใจ เบิดอำนาจแล้วเขาบ่เกรงกลัวเด้ เพราะว่าบ่มีอิหยังสิเกรงกลัว นั่นแหละ คือคนรวยๆ ที่ว่ามีหารังแกต่อคนอื่นนั่นแหละ เขายังหาวิธีสิฆ่าอยู่เด้ บ่ได้แม่นเด้ว่าเขาย้าน บ่แม่นเลย ที่เขาย้าน เขาหลบ เขาหลอบเอาไว้นั่น เขารักษาตัวเอง นั่นแหละ จั่งว่าอิหยังสิสู้ความดีที่เฮาเฮ็ดไว้ได้วะ และทั้งหลายสุดท้ายแล้ว ที่ทุกๆ คนจะต้องพลัดพรากจากมัน ในจิตสุดท้าย ลมหายใจเด้อ เอาลมหายใจเป็นที่พึ่ง ที่พึ่งอื่นนอกจากนี้บ่มีอีก แม้นเฮาสิไประลึกนึกถึงความดี ก็ในเป็นส่วนดีในระดับหนึ่ง อารมณ์นั่นแหละ จิตสุดท้ายแห่งอารมณ์นั่นแหละ จะพาเฮาไปตามภพภูมิอื่นๆ ที่มันต้องไปเกิดอีก แน่ นั่นแหละจั่งว่า อารมณ์พาไป อารมณ์พามา พากลับ พาเกิด พาแก่ พาเจ็บ พาปวด พาป่วย พาตาย และทั้งหลายเหล่านี้ ที่พึ่งทั้งหลายเหล่านี้ อันเป็นวัตถุสิ่งของเหล่านี้ เป็นของบ่เที่ยงแท้ เป็นของบ่แน่นอน เป็นของบ่จีรัง เป็นไปด้วยความดับ ความแตก ความสลาย และเบิดเป็น นะ เบิดเป็น สิ่งที่เบิดบ่เป็น หายบ่เป็น มีที่เดียว ที่สิบ่กลับมาทุกข์อีกเลย คือพระนิพพาน เฮาสิผ่านอารมณ์ชั่วร้ายมาเพียงใดก็ตาม ดีใจ เคยเฮ็ดผิดมาอิหยังมากมายเพียงใดก็ตาม อย่าคิดถึงมัน นี่คือที่พึ่งสุดท้าย คือลมหายใจ ให้คิดถึงลมหายใจเท่านั้น ถ้าคิดถึงอย่างอื่นแล้วก็เป็นว่า อารมณ์นั่นแหละสิพาเฮาไปเกิดอีก อย่างบอกว่าแต่ละคนแต่ละคนสุดท้ายแล้ว อย่าคิดมาก กลับเข้ามาคิดถึงลมหายใจโลด ระลึกนึกถึงลมหายใจ บ่ต้องไปเร่าร้อนและกังวล อันนั้นอันนี้ สิได้บุญบ่ สิได้บาปบ่ หยุด เข้าลมโลด หม่องนี้ต่างหากล่ะ หม่องสิบ่พาเฮามาเกิดอีก ความคิดเฮาบ่ไปถึง บ่ถึงพ่อแม่ก็ซ่าง ลูกผัวลูกเมียก็ตาม ญาติพี่น้องก็ซ่าง บุคคลใดก็ตาม สุดท้ายแล้วก็บ่อาจสามารถสิเป็นที่พึ่งให้เฮาได้ ลมหายใจของเจ้าของเด้อ นี่แหละจึงบอกว่าพึ่งตนเองเถอะ สุดท้ายแห่งความจริงแล้ว บ่มีผู้ใดซ่อยหยังไผได้นะ แม้พระพุทธเจ้าเฮาเพิ่นก็เป็นแต่เพียงบอกทาง ครูบาอาจารย์เพิ่นก็แนะแนวทางให้ซื่อๆ นะ ตัวเองต่างหาก สร้างเอง เฮ็ดเอง เป็นเอง มาเกิดเอง มาเจ็บ มาปวด มาป่วย ตายเอง แต่ถ้าบ่อยากกลับมาตายอีก ก็อยู่ในลมหายใจนั่นแหละ ฉะนั้น ให้ทุกคนหาที่พึ่งของตนเอง เป็นที่พึ่งอันประเสริฐสุดก็คือตนเอง ลมหายใจตนเอง เฮาเกิดมาด้วยกับลม เฮาอยู่ด้วยลมนะ และสุดท้ายแล้วเฮาก็ตายด้วยลม นี่ไหม เกิดมาทีแรกบ่ฮู้จักว่าลมมีคุณค่า ลมหายใจเข้าออกนี่ สุดท้ายแล้ว อย่างน้อยๆ เฮาก็ต้องเห็นคุณค่าของมัน เลิกคิดหาสิ่งใดสิ่งหนึ่งมาเป็นที่พึ่งป้องกันตาย หรือป้องกันหยังก็แล้วแต่ บ่มีแนวใดป้องกันได้ ลมหายใจตัวเองนี่แหละ สิป้องกันได้ ป้องกันความคิด บ่ให้มันไปคิดหาผู้นั้นผู้นี้ ติดนั่นติดนี่ อย่าลืมว่าอารมณ์นั่นแหละสิพาไปเกิดตามภพภูมิต่างๆ ฉะนั้นวิธีการหยุดความคิดได้ บ่ให้มันไปคิดถึงบุคคลนั้นบุคคลนี้ อารมณ์เกิดบ่ได้ ภพเกิดบ่ได้ ลมหายใจเด้อ ทำความรู้สึกตัวทั่วพร้อมอยู่ในลมหายใจเข้าออก เข้าออกนี่แหละ บ่มีผู้ใดสายจักคนดอกนะ แม้กระทั่งว่าคนนี่ทำบาปทำเลวมาตลอดตลอด บาดสุดท้ายมา คิดนึกถึงคือโจร นายโจรคราส ทำเลวมาตลอด ฆ่าคนเท่าใดนับบ่ได้คือกันนะ บัดจิตสุดท้าย บัดสิตายนั่นน่ะ ได้ยินฟังธรรมของพระพุทธเจ้า พระสารีบุตรไปโปรดเอา จิตสุดท้ายบัดสิตาย กลับเข้ามาสู่ลมหายใจ ตำราเพิ่นว่าบรรลุอนาคามีแหม มันธรรมดาบ่ นั่นแหละจึงบอกว่าขนาดเขาสิตายเด้นั่นน่ะ ในแค่นาทีสุดท้ายที่เขาสิตาย เขากลับมาสู่ลมหายใจ ทุกข์โทษทัณฑ์ทั้งหลายที่เคยทำบาปทำเวรทำกรรมอันใดไว้ ที่เขาบ่ไปคิดถึง เห็นไหม บ่รับ บ่ให้ผลสนองเขาคืนได้เลย เพราะว่าเขาบ่ไปคิดถึง ฉะนั้นทุกสิ่งทุกอย่างนั้น ความคิดเด้อ เป็นสะพาน เป็นท่อลำเลียง ให้อารมณ์เกิด ความคิดที่เฮาไปคิดถึงอดีตนั่นเอง จงลืมความจำให้เบิด จักว่าล่ะ กลับเข้ามาสู่ลมหายใจ และพยายามอยู่กับลมหายใจของเจ้าของให้มันได้มากๆ จนเกิดความเคยชิน แต่ว่าบ่ต้องคุม ได้มั่ง บ่ได้มั่ง ได้มั่ง บ่ได้มั่ง ก็ช่างมัน คำว่าได้หรือบ่ได้นี่ บ่แม่นว่าบ่คิดหยังเลยเด้ แต่ให้มีความรู้สึกตัวทั่วพร้อมอยู่ในลมหายใจของเจ้าของเอง เฮ็ดอยู่แค่นี้ ความทุกข์ทั้งหลาย ความกลุ้มใจทั้งหลาย บ่มีผู้ใดถอดออกให้เฮาได้เด้ บ่มีผู้ใดเอาออกเฮาได้ดอก เฮาเองต่างหากจะต้องเอาออกเอง และก็การเอาออกก็บ่ได้เอาออกโดยความคิดพร้อม อยู่กับลมหายใจ ทำความรู้สึกตัวอยู่ในลมหายใจ มันออกเอง เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าเฮาสิทำเลวมาเพียงใดก็ตามเถอะ ตัวอย่างที่เฮ็ดให้เกิดกำลังใจก็มีอยู่ โจรองคุลิมาลก็บรรลุอรหันต์ได้ เห็นบ่ล่ะ สันตติอำมาตย์ฆ่าเป็นแสนๆ บาดสุดท้าย จิตสุดท้ายนี่แหม ตายบรรลุอรหันต์ว่าซั่น ตายในมื้อนั้น บรรลุอรหันต์ในมื้อนั้น ตายอรหันต์ทั้งเป็นคนนั่น แต่ว่าตายในมื้อนั้นเด้ นั่นแหละ แม้นายจุลคราชก็คือกัน ได้บันทึกไว้ว่าเป็นอนาคามี บาดจิตสุดท้ายนี่ ฆ่าคนบักหลายแหม นี่แหละ เพราะว่าความคิดของลาว ทีแรกพระสารีบุตรไปโปรดเอา จะลืมว่าเลวระยำขนาดเด้ อันก่อนลาวที่สิตายนั่นนะ ตัวลาวเอง ลักเล็กขโมยน้อยมาแต่เกิด เพราะความหิว เพราะความกระหาย เพราะความบ่มี เพราะความบ่รู้อิหยังหลายอย่างนั่นแหละ เป็นโจรปล้นมาเรื่อย ฆ่าคนมาเรื่อย บาดสุดท้ายมาได้เมีย พอดีละ กับพระราชาว่าผู้ใดสิอาสาฆ่าโจรทั้งหลายเหล่านี้ มันจับได้ 35,000 คน โจรผู้นี้เลยยกมือขึ้น ผมสิอาสาเอง พระราชาเลยว่าประทานอภัยให้ชีวิต เจ้าว่าเจ้าต้องฆ่าพวกนี้ไป ฆ่าอยู่หั่นแหละ ซุมื้อ ซุมื้อ จนสุดท้ายแล้ว อายุมันก็หลายขึ้น ฟันคอเทื่อหนึ่งสองเทื่อก็บ่ขาด ตั้งแต่กี้ฟันขาดจุดขาดจุด บัดนี้บ่ขาด เขาก็เลยปลดระวาง ปลดระวางแล้ว มื้อหนึ่งก็เลยป่วย ป่วยแล้วก็คิดถึงแต่สิ่งที่ตัวเองเฮ็ด ฟังดีๆ คิดถึงแต่สิ่งที่ตัวเองเฮ็ดมา นี่แหละความจำ เห็นบ่ สัญญาอารมณ์ ฆ่าผู้นั้นอยู่หั่น ฆ่าผู้นี้อยู่นี่ ไล่มาฆ่าปล้นจี้แบบนั้นแบบนี้ บ่ฮู้จักเลยว่าเจ้าของกำลังเป็นหยัง ตอนสุดท้ายพระสารีบุตร เพิ่นมายืนอยู่หน้าบ้าน เลยบอกเมียว่า พระนั่น สมณะนั่นมายืนอิหยังอยู่หั่น เขามาบิณฑบาตบ่ เฮาเป็นคนบาป นั่น เห็นบ่ล่ะ เฮาเป็นคนบาป เฮาทำบุญบ่ได้ดอก บอกลาวหนีซะ ไปบ้านหลังอื่นซะ บอกสองเทื่อสามเทื่อ พระสารีบุตร เมียพุ้นละเป็นผู้บอก ย่างมา บ่ได้มาบิณฑบาต บ่ได้มาต้องการอาหาร แต่ว่าสิมาเยี่ยม ซั่น มาเยี่ยมเฮาเฮ็ดหยัง นั่น ความคิดลาวเริ่มดีขึ้นมา เฮาบ่ได้มีญาติ แถมซ้ำเฮาเป็นคนฆ่าคนนี่ นี่ ความคิดลับ กลับคืนไปหาอันแนวบ่ดีอีกแล้ว ก็เลยว่าขออนุญาตเข้าไปได้บ่ สิไปเบิ่งคนป่วยนั่นแหละ เข้าไปแล้วก็ คนป่วยก็นอนอยู่เด้ นอนถามว่าคุณเจ้ามาหยัง โอ้ย มาเยี่ยมมายามกันซื่อๆน่ะ แต่กี้พวกเฮาเคยเป็นหมู่เป็นพวกกัน นั่น เพิ่นปลอบใจให้ลงมา เห็นบ่ล่ะ ผมทำบุญบ่ได้ดอก เฮ็ดอิหยังก็บ่ได้ดอก ผมเป็นคนบาป ผมฆ่าคนมาตลอด ตอนนี้ยังฆ่าอยู่บ่ นี่เห็นเพิ่นให้น้อมเข้ามาสู่ปัจจุบัน ตอนนี้ยังฆ่าอยู่บ่ บ่ ตอนนี้เจ้าอยู่ต่อหน้าไผบ่ อยู่ต่อหน้าพระคุณเจ้า นี่คือปัจจุบัน อันสิ่งที่ผ่านมาแล้วเนี่ย ที่เฮาไปคิด คิดถึงเมื่อไหร่ เกิดกังวลเมื่อนั้น ภพเกิดเมื่อนั้น เพิ่นก็เทศน์ไปนั่นแหละ เพราะนั้นเลิกคิดถึงได้บ่ แล้วคือบ่ทำสติ รู้สึกตัวทั่วพร้อมอยู่ตรงหน้ากับอาตมาตอนนี้เนี่ย เพิ่นก็นึกปึ๋งขึ้นมาได้ ก็เงือกเบิ่งหน้าพระสารีบุตรนะ เฮาสิหายใจไปพร้อมๆ ก่อนเนาะ ว่าซั่น ก็หายใจเข้าหายใจออก ตายซ้ำ บันทึกในตำราว่าเป็นอนาคามี ว่าซั่น นั่นแหละ จั่งซั่นแหละ จึงบอกว่าทุกคน แม่นเฮาสิเคยทำผิดทำบาป ผ่านความเลวความหยังมามากมายเพียงใดก็ซ่าง อย่าคิดถึงมัน ให้ทุกคนอยู่ในปัจจุบันบัดนี้ ฝึกอยู่ในลมหายใจของตัวเองให้มากๆ ฝึกอยู่ในหั่นแหละ บาดสุดท้ายมามันแล่นหาพึ่งผู้นั้นผู้นี้ บาดความเจ็บความปวดความป่วย บ่มีผู้ใดซ่อยกูได้ กูฮ้อนกูหนาว กูสะท้านเจ็บเข้าไปในกระดูก เนื้อหนังสะท้านไปเบิด ปวดไปในหัวใจ ก็บ่มีผู้ใดเอาให้กูได้นี่ ทรัพย์สมบัติมากมายก็ซ่อยเหลือบ่ได้ ลูกเต้าเหล่าหลานมากมาย ความร่ำรวยมากมายก็ซ่อยเหลือหยังกูบ่ได้นาเนี่ย มันก็หันเข้ามาพึ่งตัวเอง คือลมหายใจหั่นตั่ว นั่นแหละ ให้ทุกคนน่ะ จิตสุดท้าย ตายกับลมหายใจซะ เตรียมตัวไว้แต่เดี๋ยวนี้ เตรียมตัวตาย รู้จักบ่ล่ะ บาดมันสิตายมาอีหลีก็ตั้งใจตายตั่ว บางทีมันก็ตายอาจตอนเตรียมตัวนี่เด้ เพราะว่าความตายบ่มีนิมิตหมายบอกไผได้เด้ แต่ความเกิดเฮาก็ยังเกิดมาด้วยความบ่รู้ บ่มีผู้ใดบอกว่าเฮาเกิดมื้อใดซะด้วยซ้ำไป เฮาก็บ่รู้เด้ว่าเฮาบ่รู้เด้ว่าวันเกิดตัวเองอะนะ ก็ยังบ่รู้ ผู้อื่นบอกยังฮู้ แต่ว่าบาดความตายนี่บ่มีไผบอกได้เด้ แม้แต่ตัวเอง เข้าใจบ่ล่ะ แม้แต่ตัวเองยังบ่รู้ ผู้ใดสิไปบอก เจ้าตายวันที่เท่านี้ มื้อนั้นมื้อนี้ วันนั้นวันนี้ มันมีอยู่บ่ บ่ ตัวเองก็ยังบ่รู้ นี่แหละจึงบอกว่าเตรียมตัวตาย บางคนมันก็ตายตอนเตรียมตัวนี่แหละ เพราะว่าตายนั่นน่ะ ย่างไปดีๆ ลมขุมอีปูหัวฟาดพื้นตายซ้ำ ช็อกตายซ้ำ หลายๆ อย่างที่มันสิเป็นขึ้นมาเองดอก นั่นแหละจึงว่าเตรียมตัวไว้ เตรียมตัวไว้ มันยังมีเสี้ยวหนึ่งที่มันวับเข้ามาดอกนา บาดสิตายจริงๆ นั่นน่ะ เสี้ยวหนึ่งวับเข้ามาสู่ลมหายใจ ลมหนึ่งลมสองตายซ้ำ นี่น่ะ มันยังมี จึงบอกว่าเตรียมตัวให้ดี แต่พวกเตรียมตัวดีแล้ว ได้มีโอกาสป่วยตายบัดนี้ เป็นโชคดี รู้จักบ่ล่ะ โอกาสป่วยตาย ธรรมะเฮาก็ฟังมามากแล้ว ก็นึกถึงตรงลมหายใจนั่นแหละบัดนี้ นี่แหละ จึงบอกว่าทำให้บ่อย ทำให้มาก ทำให้ชิน อยู่กับความรู้สึกตัวทั่วพร้อมโดยลมหายใจ ปฏิบัติธรรมบ่แม่นว่ามานั่งอยู่จั่งซี้ตลอด มานั่งหรือว่าใส่ชุดมีท่า บ่แม่นแบบนั้นเด้อ ปฏิบัติธรรมคือการประคองจิต ไม่ให้ไปคิดถึงอดีตและอนาคต ไม่ให้มีความคิดในความอยากได้อยากดี อยากมีอยากเป็น ไม่ให้ไปทำร้ายบุคคลผู้ใดผู้หนึ่งนะ ปฏิบัติธรรมทั้งประกอบอาชีพการงานไปได้ คือการไม่ทำร้ายผู้อื่นนั่นแหละ ปฏิบัติธรรมก็เลยมาสรุปลงแล้ว ศีลก็อยู่ตอนที่เฮาบ่คิดร้ายผู้อื่นนั่นแหละ ศีลก็อยู่หั่นแหละ สมาธิก็อยู่นำกันกับศีล ปัญญาก็เกิดอยู่นำกันแหละ เพราะปัญญาก็คือไม่ไปเบียดเบียนนั่นเอง คือเอาตัวเองบ่ให้เกิดความเดือดร้อนนั่นเอง ปัญญาก็ดี ศีล สมาธิ และปัญญาก็อยู่ในขณะที่เฮาอยู่ในลมหายใจก็แม่นนะ ที่เฮาบ่คิดร้ายกับไผเลยก็แม่นนะ นั่นแหละ จึงว่าทุกคนเตรียมตัวตาย แล้วก็ตั้งใจตาย รู้จักบ่ ตั้งใจตายตั่ว คนมีโอกาสป่วยน่ะ หายใจแวบเข้า แวบเข้า แวบเข้า มันได้ตั้งท่าเด้นั่น รู้จักบ่ล่ะ พวกบ่ได้ตั้งท่านี่นะ บ่ฮู้ว่าอารมณ์จิตสุดท้ายมันสิไปอยู่ไสนี่นะ ถ้าเตรียมตัวยังพอมีโอกาสอยู่ เข้าใจบ่ล่ะ คำว่าเตรียมตัว ถ้าตั้งใจนี่ก็หั่งดีละบาดนี้ นั่นแหละ ทุกคนไปฝึกเอาตัวเองนั่นแหละ บ่ต้องไปอิหยังมากดอก ฝึกสมาธิอิหยังนั่นน่ะ ลมหายใจเท่านั้นแหละ ฝึกเอายืนเดินนั่งนอนทำการทำงานก็ให้มันเฮ็ดได้ นั่นแหละ แต่ว่าแต่ละคนนั่นน่ะ มันหนีบ่พ้นความตายดอก เกิดมาพร้อมลมหายใจด้วยความไม่รู้พร้อม บัดนี้มันรู้แล้วจงตายไปกับลมหายใจในตัวเองเถอะ แต่ว่าจะตายเมื่อไหร่ไม่รู้ แต่ต้องตายนี่นะ จึงบอกว่าทุกคนไปฝึกหัดเอา พอ ฟังอวิชชา ฟังคำว่าอวิชชา คือความปิดบังที่พวกเฮาบ่รู้ใน ในความในใจของเจ้าของหลายๆ อย่างเด้อ ฟังแล้วเทียบเอาดีๆ เป็นหยังชีวิตของแต่ละคน คือพวกเฮาเอง จึงมีการขัดข้อง จึงมีแต่อุปสรรค มีแต่ความข้องคา เฮ็ดอิหยังก็บ่สะดวกโดยดี เริ่มต้นแรกตั้งแต่พุ้นล่ะ สิพูดถึงเรื่องการทาน การหวังผลในทาน การมีจิตผูกพันในทาน ที่เฮาทานนั่นน่ะ เฮาบ่ได้ทานเพื่อว่าสิให้ผู้อื่นมีความสุข เฮาบ่ได้ทานอันประกอบไปด้วยเมตตา กรุณา มุทิตา และอุเบกขา ก็เลยเอิ้นว่าคนทั้งหลายที่ทานไปนั่น หวังผลในทาน มีจิตผูกพันในทาน ก็คือว่าเอาสิ่งที่ตัวเองทานไปให้ไปนั่น ไปแลกของ แลกความอยากของเจ้าของเอง บัดนี้เข้าใจว่าการทานไปลักษณะนั้นแล้ว เจ้าของนี่อธิษฐานขอ อธิษฐานบ่ได้แปลว่าขอ แต่ว่าเฮานั่นน่ะ พากันคิดขึ้นมาเอาเอง แลกนั่นแลกนี่ ความได้ ความดี ความมี ความเป็น ร่ำรวย ยศถาบรรดาศักดิ์ เฮาไปแลกตัวนี้ บ่ได้แลกเฉพาะให้เจ้าของเอง แลกให้ลูกเต้าเหล่าหลานญาติพี่น้อง เบิดทุกคนเลย ในอัตตาตัวตนที่มันออกจากความยึดมั่นถือมั่นของอัตตาตัวตน ลูกหลานก็เป็นอัตตาตัวตนเฮา เบิดทุกคนนั่นแหละ ที่เฮามีความหวัง แม้เพื่อนฝูงญาติสนิทจั่งซี้ มิตรสหายจั่งซี้ ก็เป็นอัตตาตัวตนของเฮา นี่ไปแลกเอาอัตตาตัวตนมาเป็นเครื่องบดบังไว้เบิด แล้วสิอุทิศบุญจั่งใดมันสิไปได้ เพราะว่ามันเป็นเครื่องข้องเครื่องคาไว้เบิดแล้ว จึงอุทิศผลบุญผลทานไปบ่ได้ มันบ่ไป นี่คือเฮามายึดมั่นถือมั่น ยังเป็นเจ้าของมันคือเก่า นั่นแหละ อุปสรรคความขัดข้องคาต่างๆ นานาสารพัดที่เฮาเฮ็ดหยังก็บ่ได้โดยสะดวก บ่ได้ ขนาดทานยังบ่ตัดขาดออกจากความเป็นอัตตาตัวตนเลย ยังหวังผลในทาน มีจิตผูกพันในทาน ถึงขนาดว่าแม่นทานให้พระก็ซ่าง ยังคิดว่าเพิ่นสิใช้ตามที่กูคิดไว้บ่นอ มันบ่ธรรมดาเด้อ มันสิใช้ตามเจตนาบ่นอ แล้วก็ซ่อม จอบแนม แนมเบิ่งเพิ่นสิใช้ตามนั้นตามนี้บ่นอ สมมุติว่าเพิ่นทานมาให้เพิ่นแล้ว สิ่งที่เจ้าของตั้งใจไว้ว่าสิให้เพิ่นนั่นน่ะ พอแต่เพิ่นเอาให้ผู้อื่นปุ๊บ จิตเศร้าหมองเลยก็มีเด้ บ่แม่นธรรมดาเด้อพวกเจ้าเด้อ แนมเบิ่งว่าเพิ่นสิให้ เพิ่นเอานี่ปุ๊บ คนผู้นั้นเป็นเจ้าของ ยังเป็นเจ้าของของมันอยู่นั่น ของทานอยู่นั่น เศร้าหมองเลยเด้ บ่ธรรมดา เศร้าหมอง กังวล ลำพึงลำพัน อุ้ย นั่นอันนี้ จักสิให้มันเฮ็ดหยังผู้นั้น อันนั้นอันนี้เด้ นี่แหละ ทานบ่ขาดจากความเป็นอัตตาตัวตน ทานบ่ขาดจากความเป็นเจ้าของ หวังผลในทาน มีจิตผูกพันในทาน มันเป็นจั่งซี้ แล้วสิอุทิศผลทาน ผลบุญอันเกิดจากทานไปได้จั่งใด ในเมื่อมันบ่มีความสงบ เข้าใจบ่ มันบ่มีความสงบเด้นั่นน่ะ บุญคือความสงบเย็นเด้ เอาไปทานแล้วปั๊บ สิเอาหยังมาสงบ ในว่าสาธุเด้อ ผู้ข้าถูกหวย ผู้ข้าให้ลูกผู้ข้าสอบได้เป็นเจ้าเป็นนายเป็นครู ให้ผู้ข้าได้นั่นได้นี่ ตามนั่นตามนี่ เนี่ย มันสงบอยู่บ่นั่น มันบ่ได้สงบภายในใจของเจ้าของเด้ บ่ได้สงบเลย แล้วบัดนี้ยังมาอุทิศทานอีกเด้ มันบ่ไปดอก แต่เฮ็ดจั่งซั้น มันบ่ไป เนี่ย ความอยาก เนี่ย ตัณหาคือยางเหนียว ผูกพันยึดไว้นะ นั่นแหละ เวลาเฮาทำทาน มันเลยบ่เป็นทานอันเกิด ทานเลยบ่ได้สามารถเป็นบุญได้ ทานเป็นทานซื่อๆ ก็ได้ส่ำเก่า บ่มีอานิสงส์ให้เกิด เข้าใจบ่ล่ะ อานิสงส์สิ่งที่ควรสิได้โดยบ่ได้ปรารถนา นี่ได้มาโดยง่ายดายพวกนี้ บ่ได้ปรารถนา บ่ได้หยัง ได้มาโดยง่ายดาย แต่ว่าเทิงปรารถนา เทิงลำพึงลำพันในมันนั่นน่ะ มันสิเอาหยังมาได้ เจ้าของเป็นผู้ฆ่าเจ้าของเอง ความอยากของตนเป็นอุปสรรคของตนนี่แหละ โลโภ ธัมมานัง ปริปุณโฑ ความอยากของเจ้าของเองเด้ เป็นอุปสรรค เป็นปัญหา ขวางเจ้าของเองเด้อ เนี่ย ผลทานคือกัน และทุกคนที่ทานมานี่ บ่มีจักคนเด้ที่บ่อธิษฐานขอนั่น ปรารถนานั่น ปรารถนานี่ ขอนั่น ขอนี่ บ่มีจักคนเลย เนี่ย ฟังให้ดี ไปเปลี่ยนใจใหม่ ทานก็ให้แค่ว่าผู้อื่นมีความสุข แค่ให้ผู้อื่นได้ในสิ่งที่เขาบ่มี หรือทานไปเลยบ่คิดหยังก็ได้ดอก ทานอันประกอบไปด้วยพรหมวิหาร บุคคลผู้มีพรหมวิหารในหัวใจแล้ว ทานออกไปแล้วบ่ปรารถนาสิ่งใดสิ่งหนึ่ง บ่มี บ่มีเลย ซอยไผก็คือกัน คือเฮานั่นซอยเหลือคนนั่นแหละ เฮ็ดอันนี้ให้กูแน่ กูจั่งสิเอาอันนี้ให้มึง คนที่สิไปรับทานน่ะ โอ้ เอาดีบ่นอนี่ คุ้มบ่นอนี่ ซ้ำ เห็นบ่ล่ะ ขนาดนั้นเด้ บ่ธรรมดาเด้อ นั่นแหละ เอิ้นว่าทานแลกของ เป็นจั่งซั้น แลกของเบิด บัดนี้ตั้งใจใหม่ เฮาในชีวิตทุกคนที่ผ่านมาหลายภพหลายชาติ นับอสงไขยบ่ได้แล้ว แต่ละคนน่ะ อย่าลืมว่าการให้ผลของกรรม ให้ในขณะปัจจุบันที่จะทำ อกุศลกรรมที่จะทำ หรือกุศลกรรมที่จะทำก็ซ่าง ให้พรุ่งนี้มะรืนนี้ชาติหน้า แล้วก็กรรมในอดีตชาติ แต่อสงไขยอื่นพุ้นยังนำมาให้ได้ กัปอื่นนำมาให้ได้ ชาติอื่นก็ยังนำมาให้ได้ เมื่อมันถึงเวลามัน ทุกคนที่บ่เคยฆ่าสัตว์ บ่เคยฆ่าผู้อื่น บ่เคยถูกผู้อื่นฆ่านี่ บ่มีจักคนเด้ในนี้ ถูกฆ่ามาแล้ว สายเลือด เลือดที่ไหลมานองกันรวมได้ในทะเลทั้งสี่นี่ ยังเทียบบ่ได้ สี่โลกเด้ บ่ได้เว้าโลกเดียวเด้ น้ำในทะเลมหาสมุทร พวกเฮามีเท่าใดในโลกเดียวนี่ก็พอแฮงแล้ว เพิ่นยังไปเปรียบเทียบว่ามหาสมุทรในทะเลทั้งสี่ เพิ่นน่ะ พวกเฮาที่บ่เคยเห็นอันโลกอื่นๆ นั่นน่ะ เฮาเห็นแต่โลกเฮา แต่โลกเฮาก็เห็นบ่ทั่วแล้วเนาะ มันธรรมดาเด้ นั่นแหละ ทีนี้ การแก้ไขข้อขัดข้องคาหยังต่างๆ หรืออุปสรรคต่างๆ ที่พวกเฮาบ่เคยได้สมปรารถนา เฮ็ดอิหยังก็มีแต่อุปสรรคขัดข้อง อันเนื่องจากว่าอกุศลกรรมทั้งหลายที่มาเกี่ยวพันเกี่ยวข้อง หรือเป็นอุปสรรค รั้ง ขวาง เจ้ากรรมนายเวร ก็สิเว้าภาษาเฮาว่าง่ายๆ ว่าเจ้ากรรมนายเวร สัตว์ทั้งหลายที่เฮาฆ่าไปนับประมาณบ่ได้ คนก็คือกัน คนเฮาก็ฆ่าไปหลายคน สัตว์ฆ่าไปหลายคน นั่นแหละ เวลาอกุศลกรรมมันมาให้ผลนั่นน่ะ เมื่อเฮามีโอกาส คือได้เกิดเป็นมนุษย์แล้ว มีธาตุสี่สมบูรณ์ มีพุทธศาสนาเป็นเขตแห่งบุญญาทานอันยิ่งใหญ่ เกิดมาพบพุทธศาสนาแล้ว ให้ทุกคนตั้งใจเวลาทาน คือที่เปิดโอกาสให้ทุกคน แล้วก็อยากอธิบายขยายความให้ทุกคนเข้าใจ เป็นหยังคือจัดวันเปิดสามโลกธาตุ เป็นหยังคือจัดตักบาตรเทโว แล้วก็อยากให้ความหมายให้ทุกคนมาเข้าใจใหม่ มื้อนั้นนรกทั้งเบิด มีเท่าใดก็ซ่าง หยุดทำการ คนที่เป็นญาติ บ่ว่าสิเป็นพ่อแม่ปู่ย่าตายาย คนที่เป็นเพื่อนฝูง คนที่กระทำกรรมร่วมกัน เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นทายาท คือการกระทำของเฮาทั้งเบิด บ่ว่าสิฆ่าสัตว์ ฆ่าคน ฆ่าหยังก็แล้วแต่ เขาจะรอโอกาสมื้อเดียวนั่นแหละ นี่คือเป็นมื้อใหญ่ๆ ในมื้อหนักๆ แล้วก็มีบันทึกในหลักฐานของพระไตรปิฎกจังซี่ ก็เปิดสามโลกธาตุ ก็เปิดมื้อเดียวนั่นแหละ บ่แม่นมื้ออื่นมื้อฮือไปดอก เฮาฟังคำพุทธเจ้า บ่ฟังคำผู้อื่น นี่คือในมื้อพระพุทธเจ้าเสด็จจากดาวดึงส์ เสด็จลงจากดาวดึงส์ที่สังกัสสะมหานคร ก้าวเท้าขวาลงก่อน พระโมคคัลลาเป็นผู้ตามเสด็จ พระสารีบุตรเป็นผู้รับเสด็จนะ กับหมู่สาวกทั้งหลาย 500 ลูกศิษย์พระนั่น เนี่ย ผู้ใดอยากรู้จักว่าหลักฐานมาจากไสก็ไปอ่านเอาในหั่นแหละ ที่นี่นรกทั้งเบิดนี่ถูกเปิดด้วยพุทธบารมีของเพิ่นเอง เปิดมนุษย์ เดี๋ยวเห็นสัตว์นรก นั่งยองๆ ยกมือท่วมหัว เปรตบางจำพวกก็ยืนยกมือท่วมหัว แล้วฮ้องใส่ญาติสนิทมิตรสหาย ฮ้องใส่เจ้ากรรมนายเวรซึ่งกันและกันเด้ เคยถูกฆ่า เคยทำลายกันมานั่นแหละ ด้วยว่าทำจิตอาฆาตกันไว้นั่นแหละ ฮ้องใส่ ทำบุญมาให้กูเด้อ กูจังสิอโหสิกรรมให้มึง บ่ว่าช้างม้าวัวควายสัตว์ทั้งหลาย บ่ว่าคน หลายอย่างที่ฮ้องใส่ เสียงนี่วีดๆ บ่แม่นแต่ว่าบ่เป็นเสียงคน แต่ว่าเฮาแยกแยะเอา เสียงนี่วีดๆ นี่คือมันต่างฝ่ายต่างฮ้องใส่กัน เข้าใจว่า หมู่เทวดาอยู่ข้างบน มนุษย์อยู่ล่างกลาง นรกอยู่แล้วตรงต่ำ เนี่ย ฟังดีๆ ภพมนุษย์เป็นภพกลาง หาหยังเฮ็ดหยังได้ก็ได้ในตอนที่เป็นมนุษย์นี่เอง ได้บาปก็ได้มนุษย์นี่แหละ ได้บุญก็ได้ตอนเป็นมนุษย์นี่แหละ เทวดาอยู่บน มนุษย์อยู่กลาง นรกอยู่ตรงต่ำ นะ สัตว์นรกทั้งหลายฮ้องแซวๆ มาใส่ บางคนเห็นลูกเห็นหลาน บ่แม่นแต่ลูกหลานแค่ว่าสิชาตินี้ชาติเดียวเด้ พู้นอสงไขยที่แล้วอยู่ในนรกพุ้นก็ยังมี ทำบุญให้แม่แหน่เด้อ ทำบุญมาให้แม่แหน่เด้อ ให้พ่อแหน่เด้อ ปู่ย่าตายายแหน่เด้อ ลุงป้าอาอาวแหน่เด้อ หมู่พวกคือกัน ฮ้องใส่กัน มันบ่แม่นว่าแค่นี้เด้ ชาติใดก็ไม่รู้ล่ะ มันจะจื่อกันได้อยู่หั่นแหละ คนมันต้องการที่อาศัย ต้องการที่พึ่ง หมายถึงสัตว์นรก พวกเปรตสุรกายทั้งหลายนั่นน่ะ สัตว์นรกทั้งหลายนั่นน่ะ ฮ้องใส่ เฮ็ดบุญให้กูแหน่เฮ้ย เฮ็ดบุญให้กูแหน่เด้อ นี่คือเป็นหมู่พวก อันนี้ นั่นแหละ มันธรรมดาบ่ บัดนี้คนที่มาทาน บัดนี้ ทานแล้วก็ปรารถนาอยากได้นั่นอยากได้นี่ แลกของไว้ รู้จักบ่ล่ะ ทำเพื่อให้ตัวเองได้ดีมีเป็น ผลทานน่ะมันสิไปจั่งใด เจ้าของไปยึกยักเอาแลกไว้แล้วแหม รู้จักบ่ล่ะ นี่แหละอุปสรรคมันขัดข้อง เฮ็ดอิหยังทำมาหากินหยังก็มีแต่แนวฝืดแนวเคืองกว่าสิได้มา บ่คือผู้เพิ่นเข้าใจในการทาน ทานอย่างพระโพธิสัตว์ทานน่ะบ่ได้หวังหยังเด้นั่นน่ะ สัพพัญญู โพธิสัพพัญญูอย่างเดียว อย่างอื่นบ่เกี่ยว เพิ่นน่ะประกอบไปด้วยเมตตา หวังซ่อยเหลือแนะนำทางให้หมู่สัตว์ทั้งหลายได้เห็นหนทางแห่งพระนิพพาน เข้าถึงพระนิพพาน กรุณาเอาตัวเองลงเข้าไปซ่อยเหลือ เอาตัวเองเข้าไปแลกเลย มุทิตา บ่เคยอิจฉาริษยาในการทำทานของไผอีก บ่เคยอิจฉาริษยาในความได้ดีของไผอีก นั่นอุเบกขาเป็นที่รองรับเอาไว้เนี่ย เขาสิเป็นไปตามนั้น บ่หวังว่าไผสิมาเคารพนับถือ บ่หวังว่าไผสิมาเชื่อ บ่หวังว่าไผสิเฮ็ดตามหรือเฮ็ดตาม แล้วก็บ่กำหนดระยะเวลาสิได้ซ้ำไป นี่แหละ ไหลเข้าไปตัวนี้อีก นั่นแหละยังว่า ทรงพรหมวิหารสี่บ่แม่นของง่ายเด้ ให้ทานอย่างพรหมวิหารสี่ คนที่มีหัวใจเป็นพรหมวิหารสี่ ให้ทานแบบนั้น ให้ทุกคน บัดนี้ทุกคนก็เฮ็ดได้จั่งซั้นอยู่เด้ บ่หาแต่ว่าไปเป็นพระโพธิสัตว์อย่างอธิบายมาดอก เฮาทำจิตดุจดังพรหมวิหารสี่ เป็นผู้มีพรหมวิหารสี่ ทานเกิดเป็นบุญ เป็นหยังคือว่าเป็นบุญ เพราะสงบแล้ว ไม่หวังผลในทาน บ่ไปแลกว่าให้ได้เป็นนั่นเป็นนี่ ได้นั่นได้นี่ ไม่มีจิตผูกพันในทาน บ่อาลัยว่าเพิ่นสิใช้ให้กูบ่นอ อันนั้นบ่นอ ถืกใจกูบ่นอ เพิ่นสิจั่งใดนอ นี่คือบ่มีความผูกพัน บ่ลำพึงลำพัน บ่ลำลีลำไรในทาน เนี่ย ทานนี่เลยเกิดเป็นบุญ เมื่อเป็นบุญแล้ว ขอผลแห่งทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมานี้ จงถึงแด่ ถ้าบ่มั่นใจ มารดาบิดาของข้าพเจ้า ญาติของข้าพเจ้า ตลอดทั้งเจ้ากรรมนายเวร สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ในมื้อนั้นทุกคนว่าแต่วางของลงใส่บาตร ให้อุทิศแบบนี้ในใจแต่ละคนแต่ละคนเด้อ อันนี้สิพาเฮ็ดนะ สิพาเฮ็ดนี่ เพื่อสิแก้ไขสิ่งที่ข้องคาอุปสรรคทั้งหลายที่ผ่านมาแล้ว เพราะอกุศลกรรมเก่าของแต่ละคนแต่ละคนมันมีมาแล้ว มันให้ผลต่างกันเด้ 100 ชาติที่แล้วจั่งมาให้ผลชาตินี้ก็มี หมื่นแสนล้านชาติที่แล้วก็สร้างให้ผลชาตินี้ก็มี นั่นแหละ มันเป็นจั่งซั้น การให้ผลของกรรมเป็นสิ่งที่ลึกลับ เพิ่นจึงบอกว่ากรรมเป็นของลึกลับมาก บ่ได้มีผู้ใดสิอธิบายได้ละเอียดแจ่มแจ้งเท่ากับพระพุทธเจ้า หรือบุคคลผู้เป็นดุจดังพุทธเจ้านั่นเอง ยากที่คนสิได้ยินแนวจั่งซี้เด้อ ยาก บ่แม่นของง่าย และจั่งว่าพวกเฮาทั้งหลายที่มาทานนั่นน่ะ ตามธรรมดาแล้ว สัตว์นรกมันก็รับบ่ได้ เปรตต่างๆที่หนักๆก็รับบ่ได้ อันนั้นนี่รับบ่ได้ แต่ว่ามื้อนั้นเป็นโอกาส เป็นโอกาสหนึ่งเดียว เป็นโอกาสที่สัตว์ต่างๆทั่วไปสิได้โอกาส แม้นเขาบ่พ้นก็ซ่าง แต่ขอให้เขาได้มีโอกาส แม้มีความเย็นใจนิดหนึ่งแค่เสี้ยววินาทีนี่ก็ มันก็เป็นการอโหสิกรรมให้ซึ่งกันและกันได้ สำหรับผู้ที่เป็นผู้อาฆาตเจ้ากรรมนายเวรซึ่งกันและกัน เจ้ากรรมนายเวรมีจริงบ่ ให้เบิ่งเจ้าของ เฮาเคยโกรธไผบ่ เคยเครียด เคยแค้นไผบ่ ถ้าเคยแค้นไผ อันนั้นแหละ ความรู้สึกของเจ้ากรรมนายเวรผู้นั้นก็เป็นคือกันกับเฮา เคยเครียด เคยสูน เคยโมโห เคยผูก เคยอาฆาตผู้นั้น นั่นแหละเจ้ากรรมนายเวรก็เป็นแบบนั้น เป็นคือเจ้าของเป็น เอาเจ้าของเทียบใส่โลด ซังคัก กูบ่อยากอยู่ใกล้ กูอยากให้มันตาย อยากมันฉิบหาย นั่นแหละเจ้ากรรมนายเวร นั่นคือความรู้สึกของเจ้ากรรมนายเวร คือความรู้สึกของเจ้าของที่เครียดผู้อื่นคือกัน นั่นแหละมีหรือบ่มีก็เลยไปเทียบเอา มันบ่มานั่งเฝ้าดอก มันบ่น่านั่งเฝ้า แต่ว่ามันถึงเวลามันให้ผลซึ่งกันและกัน มันก็ให้ นั่นแหละ กรรมการให้ผลนั่นน่ะ มันต้องมีตั้งหลายอย่างตั๊ว ที่เพิ่นบัญญัติไว้นั่นน่ะ หกอย่างพุ้น แต่ว่าเฮาจื่อบ่ได้ พวกอุปปียกกรรม พวกชนกกรรม พวกนี้ อุปฆาตกรรม ฆาตกรรม หมู่นี้ เอ้า ว่าจำบ่ได้ก็ได้อยู่คือเก่าหั่นล่ะ มันหลากหลาย ขี้คร้านเว้า เป็นจั่งซั้น นั่นแหละ เฮามีโอกาสในการที่แก้ไขที่สิ่งตัวเองเคยผิดพลาดมาก่อนให้แด่หมู่สรรพสัตว์ทั้งหลาย อย่าลืมว่าทุกๆคนที่เกิดมานี่ ไม่เคยเป็นบิดามารดานี่ ไม่เคยเป็นญาติสายโลหิต บุตรสามีภรรยาซึ่งกันและกันเลย ไม่มี บ่มีเลยเด้ เคยเป็นจั่งซั้นมาก่อนเบิด เฮาก็ฆ่ากินกันเองนี่แหละ ในญาติพี่น้องเฮาเองน่ะ ฆ่าไก่ ฆ่าปู ฆ่าปลา ฆ่างัว ฆ่าควาย พี่น้องเฮาเบิด เคยเกิดเป็นสายเลือดเดียวกันมาเบิดแล้วล่ะ มันนานนับอสงไขย อสงไขยนับบ่ได้ และให้ทุกคนนั่นแก้ไข ดีกว่าบ่แก้ไข เฮานี่เป็นดุจดังว่าเป็นผู้รวย บัดนี้เขาเจ้าหนี้มาขอ ถ้าเฮาได้ใช้หนี้เขาไปแล้ว อุปสรรคทั้งหลาย ขัดข้องทั้งหลาย มันสิเบาไปเรื่อยๆ ทุเลาเบาไป จักบ่ล่ะ มนุษย์นี่เป็นภพที่สมบูรณ์ที่สุด นั่นแหละจึงว่ามนุษย์มันอยู่กลาง นรกโลก โลกนรก มันอยู่ทางใต้ มนุษย์อยู่กลาง เทวดาอยู่บน เสด็จลงมากับพุทธเจ้า นี่ก็เป็นปัญหาธรรม ปริศนาธรรมอันหนึ่งคือกัน แต่ว่าเป็นของจริงเด้ บ่แม่นภาพปริศนาเด้ บ่แม่นภาพปริศนา เป็นจั่งซั้น แล้วพวกเฮาก็คิดเบิ่ง ตอนนี้เฮามีโอกาส การให้ทานบ่แม่นว่าตั้งแต่สิมีเงินหลายเด้ ทานกำลังกายนี่เป็นอุปปารมีทาน คือพ่อใหญ่นายลาวมาเฮ็ดบ่เอาค่าแรงนี่แหม หลายกว่าเงินเป็นแสนเป็นล้านเด้นั่นน่ะ มันธรรมดาเด้นั่นน่ะ คนนั่นเข้าใจตั้งแต่ว่าต้องมีเงินน่ะ ต้องเอานั่นเอานี่จั่งดีบ่ อันนั้นก็เป็นส่วนหนึ่ง ทานวัตถุสิ่งของ อาหาร เครื่องนุ่งห่ม ยารักษาโรค ที่อยู่อาศัย เนี่ย บัดนี้ทานกำลังเด้ บัดนี้ ทานของในกายคือทานเลือด คือทานดวงตานี่เด้ มันค่าส่ำกันเด้ คนที่มาใช้กำลังงานในการเฮ็ดประโยชน์เพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทนนี่ บุคคลที่เฮ็ดจั่งซั้น สิบ่ได้เร่าร้อน สิบ่ได้กังวลนำค่าจ้างรางวัลเด้ บ่ได้ โอ้ย เมื่อย บ่คุ้ม บ่ได้ว่าเด้ ค่าแรงกู 300 400 นี่ บ่คุ้ม บ่คุ้มเด้ มันสิจ่มและเรียกร้อง แต่คนที่บ่ได้เฮ็ด คนที่บ่หวังสิ่งใดตอบแทน คือคนมาเฮ็ดงานแบบนี้แหม สงบอยู่ตลอด ตลอดเด้บัดนี้ การให้ผลของกรรม สมมุติว่าเจ้ากรรมนายเวรมาเห็นพอดี เพิ่นนี่สงบอยู่แล้วนี่แหม บ่ได้ฮู้จักดอกว่าเจ้าของภาวนาบ่ภาวนา บุญคือความสงบเย็นแหม เขามาเขาได้บุญนำเพิ่นเขาก็ไปเท่านั้นหนึ่งเด้ล่ะ นี่แหละจั่งว่าเฮาเป็นแดนกลาง เป็นภพกลางๆอยู่แล้ว เขามาเห็นผู้นี้ก็สงบอยู่แล้ว ได้เซาห่มเซาเมื่อย ได้กินน้ำพักผ่อน ได้บุญแล้วไป อุปสรรคขัดข้องเลยบ่มี จักว่าล่ะ จั่งซั้น คือกันบ่กับพวกทำบุญแลกของ ทำทานแลกของ คือกัน มาฮอดแล้วฮอดบ่ให้กู มันเอาไปแลกแนวอื่นแล้ว โอ้ย แค้นกว่าเก่าอีก เข้าใจบ่ล่ะ คือเฮาไปทวงหนี้ผู้อื่นนี่แหละ บัดนี้ ฮู้อยู่ว่าเขาถืกเลขเป็นล้าน บัดไปทวงหนี้แล้วมันเว้าใหญ่ใส่ซ้ำ โอ้อวดใส่ซ้ำ ดูถูกซ้ำ สูนกว่าเก่าบ่ บ่หาแต่ล้านก็ได้ดอก ฮู้จักว่ามันไปทำงานมา มันต้องได้เงินแล้ววะ มันยืมเงินกู 1,000 เข้าไปยืม ไป เจ้าพอมีสิให้ข้อยบ่ ข้อยจำเป็นแล้วเด้ เอ้ย บ่มีดอก น่ะ จั่งซี้ สูนกว่าเก่าบ่บาดนี้ สูนกว่าเก่าเด้เนาะ คนนั่นแหละเจ้ากรรมนายเวรกัน เป็นจั่งซั้นแหละ บัดยามมื้อแลงมา มันคันกิน ซื้อเหล้าซื้อยามาเลี้ยงหมู่ตึ้มๆ บัดตอนเช้าเฮาไปขอ อันเงินที่ยืมคืนนั่น บ่ให้เฮานั่น สูนกว่าเก่าเด้บาดนี้ สาปแช่งเด้บาดนี้ นั่นแหละ นั่นแหละ แต่ว่าให้ทุกคนนั่นเนาะ เวลาทำทานหยังก็ซ่าง อาหารเฮาพอเข้าใจอยู่ ยารักษาโรคก็เข้าใจอยู่ในการทาน เครื่องนุ่งห่มก็เข้าใจอยู่ ที่อยู่อาศัยนี่ทานแบบใด ก็ออกเงินมาซอยกันซื้อนั่นซื้อนี่ เฮ็ดนั่นเฮ็ดนี่นั่นแหละ เพราะว่าเฮารับนี่ เฮาบ่ได้รับเงิน เฮารับเครื่องแลกเปลี่ยน เพื่อที่จะให้เกิดเป็นปัจจัยสี่ เฮาบ่ได้ว่าเงินเด้ แต่สมมุติโลกมันว่า แต่จิตเฮาบ่ว่า จักว่า หังว่าไปนำโลกนั่นแหละ และคือว่าซื้อดินบ่ สร้างกุฏิวิหารบ่ ทำถนนหนทางบ่ นี่ที่อยู่อาศัย จักว่าล่ะ เป็นจั่งซั้น หลายๆคนบ่เข้าใจ ให้ที่อยู่อาศัยเป็นทาน มันให้จั่งใดวะ ยกเฮือนให้เขาบ่ นะ อันนั้นก็ถืก เอาแผ่นดินให้เขาบ่ อันนั้นก็ถืก แต่ว่ามันบ่มีปานนั้น ก็เลยเฮ็ดไปตามกำลังเจ้าของ แล้วก็ให้เกิดความเข้าใจ จึงอธิบายให้คนฟัง และทุกๆคนจะมีโอกาสในมื้อนั้น มื้อนั้นมื้อเดียวเด้ บ่แม่นหยุดนรกไป 3 มื้อเด้ มื้อเดียวเลย เริ่มต้นแรกแต่พระศาสดาก้าวเท้าลงมาสู่สังกัสสะมหานครเด้ ก้าวเท้าขวาพร้อมเด้ จื่อขนาดนั้นแหละ จื่อขนาดนั้น แต่ก็ยังเปิดบัดนี้ เปิดนรกทางใต้ เทวดาข้างบน บ่ว่า คำว่าตักบาตรเทโวนั่นน่ะ มันบ่แม่นเทวดาเป็นผู้มาตักเด้ เทวดาฝากถึงมนุษย์ให้พวกเจ้าทำความดีเด้อ จั่งสิได้เป็นจั่งซี้ พวกเจ้าอย่าเคียดแค้นอาฆาตเด้อ หนี้นั่นหนี้นั่น ทางใดที่เคยเป็นหนี้เป็นสินกัน แล้วก็พวกเจ้าทำบุญให้ทานอันนี้ ทำทานอันนี้ แล้วอุทิศบุญให้พวกสัตว์นรกนั่นเด้อ ความหมายเขาบ่บอก เขาบ่ตักดอก เขามีแนวตัก มีแต่ถ้าโมทนาสาธุนำ จักว่าล่ะ มีแต่สาธุนำผู้นั้น สาธุนำผู้นี้ นั่นแหละ บุญอันเกิดจากการให้ทาน ธรรมดาแล้วมันบ่ได้แม่นของถึง บ่ได้ถึงง่ายๆเด้ นั่นแหละ เรื่องของกรรม เรื่องการอุทิศบุญ บุญอันเกิดจากการให้ทานนี่ ยากที่สิถึง เท่านั้น มีโอกาสเดียวในมื้อนั้นแหละ บางคนพอสิพ้นก็พ้นเด้ กลับกลายมาเป็นญาติสนิทมิตรสหายกันใหม่ก็ได้ ซ่อยเหลือเฮาใหม่ก็ได้ อุปสรรคเฮาที่เคยขัดข้องก็บ่มี ที่มันขัดข้องเพราะว่าว่าแต่ทานอิหยังเข้า สาธุเด้อผู้ข้าโลด ได้ดีมีเป็น ได้นั่นได้นี่ดีมีเป็น บ่แม่นได้แต่เจ้าของ เบิดทั้งโคตรนั่นแหละ อุทิศไป บ่แม่นอุทิศไป ขอไป แลกไป เบิดทั้งโคตร เบิดตระกูลเลย บ่แม่นธรรมดาเด้ แน่ มันสิเอาอิหยังไปมีอานิสงส์ทำให้เกิดขึ้นได้ บ่มีอานิสงส์เกิดขึ้นเลย บ่เห็นอารมณ์ความข้องคาของเจ้าของเลย นี่แหละอวิชชาเป็นปิดบังของคนไว้ จักว่า ความไม่รู้ ความไม่รู้ในความอยากได้ อยากดี อยากมี อยากเป็น มันบ่รู้ มันเลยคิดว่าความสุขทั้งหลายต้องเกิดจากสิ่งที่มี ที่ดี ที่เป็น เนี่ย พระพุทธเจ้าอัศจรรย์ขนาดใด จี้เจาะลงไปจนถึงโตบ่รู้ โตปิดบัง โตสุข โตที่คนปรารถนานี่ โตสุขนั่นน่ะ นั่นแหละ เป็นจั่งซั้น จั่งว่าอธิบายให้แต่ละคนเข้าใจแน่ แล้วให้ทานไผก็ซ่าง เฮาบ่ได้งึดเด้ คือบ่ได้ไปคิดว่าเขาสิว่าดีบ่ว่าบ่ดีเด้ ซื่อๆอยู่ เอาให้ก็เอาให้โลด เฮ็ดหยังก็เฮ็ดไปเลยโลด แล้วแต่ไผสิว่า นั่น มันบ่มีความคิด อันนี้อธิบายฟังซื่อๆว่าแล้วแต่ไผสิว่าซื่อๆเด้ ที่จริงเอาให้แล้วก็แล้วไปเลยเด้ ลืมไปเลยล่ะ เข้าจักบ่ล่ะ ลืม เป็นจั่งซั้น บ่ได้คิดพ้อเด้ว่าสิเอาไปแลกนั่นแลกนี่ บ่มีเลย นั่นแหละ อุปสรรคมันบ่ค่อยมีดอก ถ้ามันมีเพราะว่าเจ้าของไปคิดเข้ามาเองต่างหาก ที่จริงเขาบ่มีอุปสรรคจักอย่าง ซื่อๆอยู่ ให้หยังไปก็ให้ไป เฮ็ดไปจั่งซั้นล่ะ ทุกคนถ้าเฮ็ดได้จั่งซี้ก็สบายตั๊ว บัดนี้หันมาเรื่องปฏิบัติ ตั้งแต่ทานของภายนอก อาหารยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งหลายๆอย่างนั่นน่ะ แม้แต่คำแนะนำชี้ทางบอกคนซื่อๆนี่ ก็ยังขี้ตระหนี่ ยังถือเป็นอัตตาตัวตน มาปฏิบัติธรรมเด้อ พวกทานแล้วแลกของ หวังผลในทาน มีจิตผูกพันในทาน มาปฏิบัติธรรมก็อยากแลกความสงบ อยากแลกหูทิพย์ตาทิพย์ อยากแลกมรรคผลนิพพาน ชั้นนั้นชั้นนี้ เป็นแบบนั้นแบบนี้ เบิ่งดูนั่นน่ะ มันชินขนาดใด นี่แหละอวิชชาที่มันห่อหุ้มคนไว้ จักบ่ล่ะ อยากสงบแบบนั้น อยากเป็นอรหันต์แบบนี้น่ะ ขนาดนั้นเด้ เป็นสั้นๆ เป็นตับๆ จักบ่ล่ะ เป็นสั้นๆ นั่งปั๊บลงจะคือเพิ่นโลด เห็นบ่ มันธรรมดาบ่ คือเฮาไปทานนั่นแหละ พู้นเหลียวเห็นมหาเศรษฐีเขามีรถบักหลายคัน ว่าแต่ทานปั๊บ พู้นไปนึกถึงแลกกับอันนั้นแหละ อันนี้ก็คือกัน บัดได้ยินได้ฟังได้อ่านมาศึกษามาแล้ว นั่งปั๊บโลดอยากเป็นพระพุทธเจ้าโลด นั่งปั๊บลงอยากเป็นอรหันต์ หูทิพย์ตาทิพย์โลด อยากสงบแบบนั้น อยากเป็นแบบนี้ อยากเหาะเหินเดินอากาศแล้ว มันขนาดนั้นแหละ คนรวย คนพอ บ่หาแต่เฮ็ดอิหยัง นั่งๆนอนๆอยู่ก็ได้ดอก แนวจั่งซั้น เพราะว่าหยัง เขาเข้าใจมันแล้ว เขาบ่ปรารถนาหยังอีก จักว่าล่ะ คือบ่เฮ็ดหยังนี่ก็ได้ มันบ่มีจิตผูกพัน บ่มีอิหยัง มันบ่อยากได้หยังแหม มันเลยได้มาโดยสะดวก ที่เฮาได้ยินใน หรือว่าผู้ใดอ่านธรรมบทมั่งจั่งซี้ สังกิจจะสามเณรก็บรรลุธรรม 7 ขวบหนึ่งก็มี พระสีวลีก็ 7 ขวบหนึ่งก็มี บางองค์ฮอด 4 ขวบ 5 ขวบก็มี บรรลุอรหันต์พุ้นเด้ นะ เขาเจ้าบ่อยากได้หยังเด้นะ ไว้จั่งซั้นแหล้ว บรรลุแต่เป็นเด็กน้อยพุ้น บ่หาตั้งแต่ว่าต้องบวชโดนๆ เฒ่าๆ คือพวกยายนี่ว่าดอก สาแค่บวชว่าซั่นเนาะ หาเขาเป็นอรหันต์ก่อนบวชก็มีเด้ จั่งซั่น นั่นแหละพวกอันปึก พวกหังเฒ่าหังหัวหงอกเนี่ย บ่ อุ้ย มันธรรมดาเด้ เนาะ สอนยาก ให้นรกสอนเอา แต่สอนคนบ่ได้ แม่นบ่ล่ะ ถ้าคนสอนบ่ได้ก็ให้นรกสอน แต่จั่งซั่นแหละ จั่งซั่นแล้ว แม่นบ่ล่ะ หรือบ่แม่นบัดนี้ แต่ของคือว่าอรหันต์ แล้วมึงเฒ่าใกล้ตายแล้ว เนาะ ให้พ่อใหญ่ทิศสั่งสอนเนี่ยนะ ถ้ามาเห็นพ่อใหญ่ทิศ โอ้ย ย่านตกนรกนะ ว่า เจ้าของกำลังลงคักๆ เด้นะ เซากินเหล้า ลาวเว้าดุว่ะ เอ้า ลาวเว้าดุ ลาวเว้าแนวมันม่วนเด้แหม ลาวบ่ได้ไปเว้าบังคับให้ผู้อื่นเป็นจั่งซั่นจั่งซี้เด้ มันคนละเรื่องกันเด้ อย่าลืมเด้อ เทวดาเท้าทอง ขี้เหล้าขึ้นสวรรค์ รู้จักบ่ล่ะ แต่ว่าคนมาอั่นว่าจำศีลภาวนา พู้นไปเหลียวหาอยู่ในนรก มันคนละเรื่องกันเด้ เจอไว้แล้วบาดนี่ งอมเงาะงอมเงาะอยู่หั่น ทานหยังก็อยากได้แต่หน้า ตั้งแต่คนก็อยากได้หน้า ถือว่าสิขอทางในอีก จักสิแม่นหยัง เนาะ ยายจอย พี่น้องเจ้าบ่ เอา พอละ กินข้าวแซ่บแล้วบาดนี้